މި ބަދަލުކޮށްލީ އަޅުގަނޑު ފާތު. ދެން އަޅުމެން ސައްލާ މި ޕްރޮގްރާމްގަ މި މައިގަނޑު ގޮތެއްގަ މި ބަލާލަނީ މުޖްތަމަޢު ތެރޭގަ ފާހަގަވާން ހުރި މުހިއްމު ކަންތައްތަކުގެ ތެރެއިން ވެސް އަޅުމެންނަށް މި މައިގަނޑު ގޮތެއްގަ އާއްމުންގެ ހުރި ޝަކުވާތަކާ އަދި މި މުޖްތަމަޢު ތެރޭގަ ކަންބޮޑުވާ ކަހަލަ ގޮތްގޮތަށް ހުރި މި ވާހަކަ، އަނެއް ކަންތައްތަކާ ބެހޭ ގޮތުން. އެގޮތުން އަޅުގަނޑާއެކު މި ޕްރޮގްރާމްގަ މިކަމާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކުމަށްޓަކާ ނިއުސްރޫމްގެ ފަރާތުން ދެ ބޭފުޅަކު އެބަ ބައިވެރިވޭ. އެގޮތުން އަޅުގަނޑާއެކު ނިއުސްރޫމްގެ ފަރާތުން ޔޫޝައު އަދި އިއްސެ ބައިވެރިވާނެ. އަޅުމެން ހަމަ ޕްރޮގްރާމް އެންމެ ފުރަތަމަ ފެށުމުގެ ގޮތުން މި ބަލާލަނީ އަޅުމެންގެ މިރޭގެ މައުޟޫޢެއްގެ ގޮތުގަ މިއޮތީ ސިއްހީ ދާއިރާގެ މި ދޯހަޅިކަމާ ބެހޭ ގޮތުން ދެކެވޭ ވާހަކަތައް. ދެން ހަމަ ސިއްހީ ދާއިރާއާ ގުޅޭ ގޮތުން އަޅުމެންނަށް މި ދެކެވޭ ވާހަކަތަކުގެ ތެރެއިން އެންމެ މި ފަހަކުން އައިސް ހަމަ ސިއްހީ ދާއިރާގެ ފެންވަރު ހަމަ ވަރަށް ބޮޑަށް ދަށްވެފަ ވާކަމުގެ ޝަކުވާތައް ގިނަ ބަޔަކު ކުރަމުން ދިޔަ ދަނޑިވަޅެއްގަ ވަރަށް ގިނަ މި އަދަދަކަށް ހަމަ ދޭތެރެ ދޭތެރެއިން މި 3 މަހުގެ ކުދިން މަރުވަމުން ދިޔަކަން އަޅުމެންނަށް ފާހަގަކުރެވުނު. ހާއްސަގޮތެއްގަ ތުއްތު ކުދިން މަރުވަމުން ދިޔަކަން ފާހަގަކުރެވުނު. ކޮވިޑް 19ގަ ވެސް ހަމަ މި ސިއްހީ ފަރުވާ އެންމެ ރަނގަޅު ގޮތުގަ ނުދެވުމުގެ ސަބަބުން ކުދިން މަރުވަމުން ދާކަން. އަދި ހަމަ ތުއްތު ކުދިން ނޫނަސް ވެސް އާއްމުންގެ ގިނަ ބަޔަކު ވެސް ހަމަ ފަރުވާގެ ދޯހަޅިކަމުގެ ސަބަބުން މަރުވެގެން ދާ ތަން އަޅުމެންނަށް އެބަ ފެނޭ. ހަމަ މިކަމާ ބެހޭ ގޮތުން ތައްޔާރުކޮށްފަވާ ރިޕޯޓަކަށް އަޅުމެން އެންމެ ފުރަތަމަ ވެސް ބަލާލާނަން. ބަލާލުމަށްފަހު އަޅުމެން މިކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލާނަން. ކުއްޖާގެ އާއިލާއިން ސީއެންއެމްއަށް ބުނީ 3 މަހުގެ ތުއްތު އިވިލިއާ ވިސާމް ސަމީރަކީ ދެމަފިރިންގެ ފުރަތަމަ ދަރިފުޅު ކަމަށް. ކުއްޖާއަކީ 32 ހަފްތާގަ ވިހޭ ޕްރީމެޗުއާ ކުއްޖެއް ނަމަވެސް، ކުއްޖާއަކީ ބޭރުފުށުން ސިއްހަތު ރަނގަޅުކޮށް އޮތް ކުއްޖެއް ކަމަށާ، ގަވާއިދުން ޑޮކްޓަރަށް ވެސް ދައްކަމުން ދިޔަ ކަމަށް އޭނާ ބުނޭ. ނަމަވެސް އޭރުވެސް ކުއްޖާގެ ފަރާތުން ފެންނަ ބައެއް ކަންތައްތައް ދަރިފުޅުގެ މަންމަޔާ ބައްޕަ ޑޮކްޓަރާ ހިއްސާ ކުރާއިރުވެސް، އެއްވެސް ބޮޑު މައްސަލައެއް އުޅޭކަމަށް ބުނެފަ ނުވާ ކަމަށް އޭނާ ބުނޭ. ކުއްޖާ 3 މަހުގަ މިމަހުގެ 19 ވަނަ ދުވަހު އައްޑޫ އިކްޓޯރިއަލް ހޮސްޕިޓަލަށް ގެންދިޔައީ، ގާތުން ބުއިން ހުއްޓާލުމުންނާ އަބަދު ނިދާފަ އޮންނާތީއާ، ނޭވާލާން އުނދަގޫވެގެން އުޅޭކަން ބޭރުފުށުން ވެސް ވަރަށް ބޮޑަށް ކުއްޖާގެ މައިންބަފައިންނަށް ފާހަގަވެގެން. ހޮސްޕިޓަލަށް ގެންދިޔުމުން ފުރަތަމަ ކުއްޖާއަށް ޑޮކްޓަރު އެޓެންޑު ނުވާ ކަމަށާ، މެންދުރު ގެންދިޔަ ގޮތަށް ކުއްޖާ ހޮސްޕިޓަލްގަ ބާއްވާފަ އޮތީ ކަމަށް އޭނާ ބުނޭ. އެއަށްފަހު ކުއްޖާއަށް ދެވުނު ގޮތަކަށް ގާތުން ދިނުމަށް ހޮސްޕިޓަލުން ބުނި ކަމަށާ، ކުއްޖާގެ މަންމަ އެކި ގޮތްގޮތުން ގާތުން ދެވޭތޯ މަސައްކަތް ކުރި ނަމަވެސް، ކުއްޖާ އޯކަށް ދެމި އެތެރެއަށް ނުދާތީ އެކަން ކުރެވޭ ގޮތެއް ނުވި ކަމަށް އޭނާ ކިޔާދިން. އެހާ ހިސާބުން ކެނިއުލާއެއް ޕާސް ކުރެވޭވަރުވެސް ނުވުމުން، ހޮސްޕިޓަލުގަ އަޑުގަދަ ކުރަން ފެށުމުން 10 ޖަހާކަން ހާއިރު، ޑޮކްޓަރު ކަށިގަނޑު އަޅާފަ، ކުއްޖާގެ ހިތުން އިތުރު އަޑެއް އިވޭ ކަމަށް ބުނި ކަމަށް އޭނާ ބުނި. އަދި ކުއްޖާގެ ހިތް އުމުރާ ބަލާފަ ބޮޑުވެފަ ވާކަމަށްވެސް ބުނެފަ ވާކަމަށް އޭނާ ބުނި. އޭނާ ބުނީ ފަހުން އޭއެޗްއިން ރިފާކުރީ އީކޯ ކާޑިއޯގްރާފަކަށް ކަމަށާ، މާލެ އައީ އެކޮޅުން އެކަށީގެންވާ ފަރުވާއެއް ލިބެން ނެތުމުން، އައިޖީއެމްއެޗުން ކުއްޖާއަށް އިތުރަށް ދެވެން އޮތް ފަރުވާއެއް ދޭން ސިޓީއަކާއެކު ރިކުއެސްޓް ކުރުމުން ކުއްޖާއަށް ފަރުވާ ލިބޭނެ ކަމުގެ އުއްމީދުގަ ކަމަށް. އެތަނުން ފަރުވާ ނުލިބިގެން އުދުހިފަ ރާއްޖޭގެ ވެރިކަން ކުރާ ރަށް މާލޭގަ ހުރި އެންމެ ބޮޑު ހޮސްޕިޓަލް އައިޖީއެމްއެޗަށް ދަރިފުޅުގެ ބައްޕަ 3 މަހުގެ ކުއްޖާ ގޮވައިގެން މިމަހުގެ 19 ވަނަ ދުވަހު އައީ ދަރިފުޅަށް ރަނގަޅު ފަރުވާއެއް ލިބޭނެ ކަމުގެ އުއްމީދުގަ. ނަމަވެސް ކަންވީ އެހެނެއް ނޫން. ފުރަތަމަވެސް ލިބުނު ޖަވާބަކީ އޭނާ ކައިރިގަ ބުނޭ ދަރިފުޅު ގޮވައިގެން ގެޔަށް ދާށޭ. މީ. އެއަށްފަހުވެސް ވާނުވާ ނޭނގި 3 މަހުގެ ތުއްތު ދަރިފުޅު ގޮވައިގެން ދެކޮޅަށް ދުވެދުވެ ފަރުވާއަށް އާދޭސް ކުރާތާ 3 ދުވަސް ވީއިރުވެސް، އެކަށީގެންވާ ފަރުވާއެއް ނުލިބި ބައްޕަގެ ލޯ ކުރިމަތީ ދަރިފުޅު މަރުވެ ދިޔައީ މިމަހުގެ 23 ވީ ހޮނިހިރު ދުވަހު. މި ވާހަކަތައް ސީއެންއެމްއާ ހިއްސާކުރަމުން އާއިލާއިން ކިޔާދިން ގޮތުގަ، އައްޑޫއިން ފުރައިގެން 3 މަހުގެ ތުއްތު ދަރިފުޅު ގޮވައިގެން ބައްޕަ މާލެ އައިސް ފުރަތަމަވެސް ދިޔައީ އައިޖީއެމްއެޗް އެމަޖެންސީ ރޫމް އީއާރަށް. އީއާރަށް ދިޔުމުން އެނދެއްހާ ހިސާބުވެސް ނުލިބި ގިނައިރު ވާތީ، ކުއްޖާގެ ބައްޕަ އެކަމާ ބެހޭގޮތުން ސުވާލު ކުރުމުން އައިޖީއެމްއެޗުން ބުނީ އެނދު އަޅާނެ މީހަކު ނެތީމަ ކަމަށް. އެނދު އަޅާނެ މީހަކު ނެތި ދަރިފުޅުގެ ފުރާނަ އަތްމައްޗަށް ދޫވާން ބޭނުން ނުވާތީ، އަމިއްލައަށް އެނދު އަޅައިދޭން ވެސް ބައްޕަ ހުރީ ތައްޔާރަށް. ނަމަވެސް އެ ވާހަކަ ބުނުމުން ވެސް ޑޮކްޓަރުގެ ޖަވާބަކަށްވީ ދަރިފުޅު ގޮވައިގެން ގެޔަށް ދާށޭ ކަމަށް އާއިލާއިން ބުނޭ. ދެން ކުއްޖާ ބޭއްވީ މޮނިޓަރއެއް ގުޅާފަ ކުޑަކުދިންގެ ވޯޑްގަ ކަމަށާ، އާއިލާއަށް ވާނުވާވެސް ނާންގާ ކަމަށް އާއިލާއިން ބުނޭ. މޮނިޓަރއެއް ގުޅާފަ އޮތްއިރުވެސް އޮތީ ކުއްޖާގެ ފަޔަށްވެސް ހެޔޮވަރުގެ އެއްޗެއް ނޫން ކަމަށާ، އެވެސް ބަދަލުކުރީ ފަހުން ބޮޑުވަރު ވެގެން ކަމަށް އާއިލާއިން ބުނޭ. ކުއްޖާއަކީ އަވަސް ފަރުވާއަށް ރިފާކޮށްގެން ގެނައި ކްރިޓިކަލް ކުއްޖަކަށް ވާއިރު، ފުރަތަމަވެސް އައިސީޔޫއަށް ލައިގެން ފަރުވާ ދިނުމުގެ ބަދަލުގަ ކުޑަކުދިންގެ ވޯޑްގަ ބޭއްވުމަކީ ވެސް އާއިލާގެ ކަންބޮޑުވުމެއް. އާއިލާއިން ބުނީ ކުއްޖާ އައިސީޔޫއަށް ބަދަލުކުރީ ކުއްޖާ ގެނައިތާ ތިންވަނައަށް ވީ ދުވަހު، މިމަހުގެ 22 ވީ ދުވަހުގެ ރޭގެ ވަގުތެއްގަ ކުއްޖާގެ ހާލަތު ވަރަށް ބޮޑަށް ގޯސްވުމުން ކަމަށް. އޭގެ ކުރިން އާޖެންޓް އިކޯކާޑިއޯގްރަފީއަކަށް ރިފާކޮށްގެން ގެނައި ކުއްޖެއް ނަމަވެސް، އެކަން ކުރާ ޑޮކްޓަރު ކުރަންޖެހޭ ބައިވަރު ކަންތައް ހުރިކަމަށް ބުނެ، އެވެސް ނަހައްދާކަމަށާ، ކުއްޖާގެ ހާލު ދެރަވެގެން އައިޖީއެމްއެޗުން ތެޅިފޮޅިގަތީ، ކުއްޖާގެ ވިންދު ކުއްލިއަކަށް ދަށްވުމުން ކަމަށް އާއިލާއިން ބުނޭ. އެއަށްފަހު ވަގުތުން އައިސީޔޫއަށް ޗޭންޖްކޮށް، އެރޭ ވަގުތުން ވަގުތަށް ގެންގޮސް، ކާޑިއޯގްރަފީ ހައްދާފަވާކަން އަންގާފަވާކަމަށާ، ހާޓްގެ މައްސަލައެއް އުޅޭކަމަށާ، އެންމެ ފަހުން އެންޓިބަޔޮޓިކް ވެސް އަޅާ، ބޭބީއަށް ފީޑު ނުކުރަން ބުނެފަވާކަމަށް އާއިލާއިން ބުނޭ. އަދި ބޭބީ ޑީހައިޑްރޭޓްވުމުގެ ސަބަބުން ބޭބީ ވަނީ ނިއުމޯނިއާއަށް ޗޭންޖްވެފަކަމަށް އާއިލާއިން ބުނޭ. ޑޮކްޓަރާ ފުރަތަމަ ބައްދަލުވީވެސް އައިސީޔޫއިން ކަމަށާ، އޭރު ކުއްޖާގެ ހާލަތު ދިޔައީ މަޑުމަޑުން ދަށްވަމުން ނަމަވެސް، ކުއްޖާގެ ހާލަތު ރަނގަޅު ކަމަށް ބުނެ ޑޮކްޓަރު ދޮގު ހެދި ކަމަށްވެސް އާއިލާއިން ތުހުމަތުކުރޭ. އާއިލާއިން ބުނީ އޭގެ ފަހުން އެހެން ޑޮކްޓަރަކު ކުއްޖާގެ ހާލަތު ގޯސްކަމަށާ، ވެންޓިލޭޓަރުގަ ކުއްޖާ އޮތްނަމަވެސް ކުއްޖާގެ އެއްވެސް ކަމެއް ނެތްކަމަށް ބުނިކަމަށް. ކުއްޖާ މަރުވިކަން އާއިލާ އެނގީ އިއްޔެ ހަވީރު 4:30 ހާއިރު މައިންބަފައިންނަށް ގުޅާ އައިސީޔޫއަށް ވައްދާފަކަމަށާ، އޭރު ކުއްޖާ ނޭވާލަމުން ހަމައެކަނި ދިޔައީ މެޝިނުގެ އެހީގަ. ކުއްޖާގެ ވިންދެއް ނެތް. ހިތުގެ އެތެރެ ދިޔައީ ބްލީޑްވަމުން. ހިތް އެއްކޮށް ވަނީ ފެއިލްވެފަ. އާއިލާއިން ބުނީ ސްޕެޝަލިސްޓުން ނެތިގެން ފަރުވާ ލަސްވާނެ ކަމަށް ވެސް ބުނީ އެންމެ ފަހު ވަގުތު ކަމަށް. ކުއްޖާގެ އާއިލާއިން ގަބޫލުކުރާ ގޮތުގަ އޭއީއެޗުންނާ އައިޖީއެމްއެޗުން ވެސް ބޮޑުތަނުން އެކަމުގަ ވަނީ އިހުމާލުވެފަ. ކުއްޖާގެ މައްސަލައެއް ކުރިން އުޅޭކަން ނޭނގި އޮތީވެސް ހޮސްޕިޓަލްގެ އިހުމާލަކުން ކަމަށް ވާއިރު، ކުއްޖާގެ މައްސަލައެއް އުޅޭކަން ފާހަގަވެގެން ފަރުވާއަށް ހޮސްޕިޓަލަށް ގެނެސް އާދޭސް ކުރުމުން ވެސް އެކަށީގެންވާ ފަރުވާ ނުދީ އޮއްވާ ކުއްޖާ މަރުވުން އެއީ އާއިލާއަށް ގަބޫލުކުރެވޭ ކަމެއް ނޫން. މިކަމާ ބެހޭގޮތުން އައިޖީއެމްއެޗްގެ ބަހެއް ހޯދުމަށް ގުޅުމުން ފޯނަށް ޖަވާބު ދީފަ ނުވާތީ ހޮސްޕިޓަލްގެ ބަހެއް ވަނީ ލިބޭގޮތް ނުވެފަ. ސިއްހީ ދާއިރާގެ އިހުމާލަކުން އަނެއްކާވެސް 3 މަހުގެ ކުއްޖަކު މަރުވިއިރު، ތިނަދޫގަވެސް ޑޮކްޓަރުގެ އިހުމާލުން ވަނީ 3 މަހުގެ ކުއްޖަކު މަރުވެފަ. އަދި އަޅުމެންނަށް ހަމަ ދެންމެ ރިޕޯޓުން ފާހަގަވެގެން ދިޔަ ގޮތަށް މި ވަރަށް ހިތްދަތި ކަމެއް މި އާއިލާއަކަށް ބަލާކަމުގަ ވާނަމަ ކުޑަ ކުއްޖެއް އަދި މި ދެމަފިރިންގެ ހުރި ހަމައެކަނި ދަރިފުޅު މި މަރުވެގެން ދިޔައީ. ހަމަ އެވެސް ހަމަ ސިއްހީ ދާއިރާގެ ހުރި މި ފަރުވާ ދިނުމުގެ ހުރި ކަންތައްތަކެއްގެ ސަބަބުން އޭގަ ހުރި މި ފަރުވާ ދެވުމުގެ އެންމެ ރަނގަޅު ފަރުވާ ނުލިބިގެން ކުއްޖާ މަރުވެގެން މިދިޔައީ. އަނެއް އައްޑޫ ހޮސްޕިޓަލުން ވެސް ކުއްޖާ ދޭންޖެހޭ ފަރުވާ އެވަގުތު ދިންކަމުގަ ވާނަމަ ކުއްޖާ ސަލާމަތް ކުރުމުގެ ފުރުސަތު އެބައޮތޭ. އަދި އޭގެ ކުރިން ކުއްޖާ ދޭންޖެހޭ ފަރުވާ ރަނގަޅަށް ބެލެނިވެރިޔާއަށް އަދި ނޫނިއްޔާމު އާއިލާއަށް ކިޔާދެވިފަ ހުރިނަމަ އެކަން ޕްރިވެންޓް ކުރުމުގެ ފުރުސަތު އެބައޮތޭ. ދެން އެއަށް ފަހުގަވެސް ކުއްޖާ ގެންދިޔުމަށް ފަހުގަވެސް ހަމަ މި ފެނިގެން ދިޔައީ ކުއްޖާ އަޅާނުލާ އެތައް ގަޑިއިރަކު ބޭއްވުމަށް ފަހުގަ އަނެއްކާ އައިޖީއެމްއެޗަށް ފޮނުވާލެވިގެން ދިޔަ. އައިޖީއެމްއެޗަށް ފޮނުވާލުމާއެކު އައިޖީއެމްއެޗުން ވެސް ކުއްޖާ އަޅާނުލާ ހުއްޓަ ސީރިއަސް ވެގެން ދިޔާމަ ދެން މި ތެޅިގަތީ ކުއްޖާއަށް ފަރުވާ ދިނުމަށްޓަކާ. އޭރު އެހެންނަމަވެސް ކުއްޖާ ސަލާމަތް ކުރެވޭ ސިޗުއޭޝަނެއްގަ ނޫން މިހުރީ. މިފަދަ ގޮތްގޮތަށް ހަމަ އެތައް ބަޔަކު އެބަ ހުރި މި ދޭތެރެއިން ހަމަ މަރުވެފަ. މީ އަޅުމެންގެ ސިއްހީ ނިޒާމަށް ބަލާއިރުގަ މިކަން އޮންނަން ވާ އެންމެ ރަނގަޅު ގޮތްތޯ މީ ހަމަ ސުވާލު ކޮށްލަން ޖެހޭ ކަމެއް ކަންނޭނގެ. މިހާރު މި ފަރުވާ ކުޑަވުން ހަމަ ވަރަށް އިންތިހާއަށް އެބަހުރި ދެއްތޯ އަޅުގަނޑުމެންގެ ސިއްހީ ނިޒާމުގެ ތެރޭގަ. ދެން އަނެއް ޚާއްޞަކޮށް މި ކޮވިޑާ ގުޅިގެން މި ގޮންޖެހުންތަކެއް ހުންނާނެ. އެކަމަކު ވެސް މި ހަމަ ކޮވިޑާ ގުޅިގެން އެމްބިއުލާންސްތަކުގެ ވަކި ޚާއްޞަ ޚިދުމަތްތަކެއް ފެށިގެން ދިޔަ. ދެން އަދި އެ ޚިދުމަތްތައް ފެށިއިރު ސަރުކާރުން ބުނަމުން އައީ މި އެ ޚިދުމަތްތަކުގެ ސަބަބުން މި ކުއްލިއަކަށް ނޫނީ މި އެމަޖެންސީކޮށް މި ދިމާވާ ހާލަތްތަކުގަ ފަސޭހައިން އަވަހަށް މި ޚިދުމަތްތައް ލިބިގެން ދާނެ ކަމަކަށް. އެކަމަކު ވެސް މި އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ ހަމަ މި ދުވަހެއް ދުވަހަކަށް އެ ކަންތައްތައް މި ފަރުވާ ދިނުމުގެ ކަންތައްތައް ލަސްވަމުން ދިޔުމާ، ދެން ސިއްހީ ނިޒާމުގެ ތެރޭގަ ހަމަ މި ހުރި ގިނަގުނަ މައްސަލަތަކެއް. ދެން ހަގީގަތުގަ އިންސާނީ ހިދުމަތްދޭ ބަޔަކު، ސިއްހީ ދާއިރާގަ މަސައްކަތްކުރާ ބަޔަކަށް މި ސިސްޓަމްތައް އަތުރާލެވިފަ ހުންނަން ޖެހޭނީ، މިސާލަކަށް ދަންނަވާނަމަ ތިނަދޫއާ އައްޑޫގަ ހިނގި ހާދިސާތަކުގަ ވަރަށް ތުއްތު ކުއްޖެއް. އެ ކުއްޖާގެ ހާލަތު ދެނެ ނުގަނެވުމުގެ ސަބަބުން އަޅުގަނޑު ދަންނަވާނީ މި އެ ހިސާބަށް އެ ދިޔައީ. އެއްގޮތަކަށް ވެސް ހަމަ ބަލާލަން ވެސް ބޭނުން ނުވި، އަދި އެމްބިއުލާންސް ފޮނުވަން ވެސް ބޭނުން. އަޅުގަނޑުމެން ގަބޫލުކުރަން ކޮވިޑް ހާލަތުގަ ތައްޔާރީތަކެއް ވެސް ވާން ޖެހޭނެ. އެމްބިއުލާންސް ވެސް ތައްޔާރު، އަދި މި ނަރުހުން ވެސް ތައްޔާރުވާން ވަގުތު ވެސް ނަގާނެ. އެހެންނަމަވެސް މި އެ ކުއްޖާޔާ ހަމަޔަށް ރީޗުވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ ހަމަ ޔަގީނުން ވެސް. އެހެންވީމަ އެ ގޭގަ އޮންނަ ނޫނީ އެ އެމަޖެންސީ ހާލަތުގަ އޮންނަ ކުއްޖާގެ ހާލަތު ނޫނީ އެ މީހެއްގެ މި ސިޓުއޭޝަން ދެނެ ނުގަނެވޭ ކަމަށް ވެއްޖެއްޔާ، ހަމަ މި ފަރުވާ ކުޑަކޮށްލެވޭ ތަން އަންނަ. އޭގެ ނަތީޖާއެއްގެ ގޮތުން އައްޑޫގަ ވެސް އަދި ތިނަދޫގަ ވެސް އަދި ވިލިނގިލީގަ ވެސް މިދިޔަ ހަފްތާގަ މި ބޮޑެތި ކޭސްތަކެއް، ދެ މަރު އަދި ދެން މި އިން ކޭސްއަކީ ވެސް މި އަންހެނެއް ދެއްތޯ. އެ މައްސަލައިގަ ވެސް ވަރަށް ލަސްވުންތަކެއް އައިސް އެބަހުރި. މި މައްސަލަތައް މި އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ކަންތައްތައް ދެއްތޯ ސިއްހީ ދާއިރާގަ. ދެން މިޝްކާގެ މަރުގެ މައްސަލައިގަ ތަހުގީގެއް ނެރުނު، ތަހުގީގެއް ކުރި. އަދި އެ ފިޔަވަޅުތަކެއް މި އަޅާނަމޭ ވިދާޅުވި. އެކަމަ އެ ފިޔަވަޅުތަކެއް ވެސް އެޅިތަނެއް ފެނިގެނެއް ނުދޭ. ދެން އޭގެ އިތުރުން އެ މި އެމްބިއުލާންސް ފޮނުވުމުގެ ނިޒާމުގަ ހުރި މައްސަލަތައް ހައްލުވެގެން ދާނެ ކަމަށް ވިދާޅުވި. އެހެންނަމަވެސް އެކަންކަމަކަށް އަޅުގަނޑުމެންނަކަށް ފާހަގައެއް ނުކުރެވޭ ދެއްތޯ. އާދެ، ތިނަދޫގަ ވެސް މި މަރުވި 3 މަހުގެ ކުއްޖާއަށް ބަލާލާއިރު ވެސް އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ ހަމަ ތި ފާހަގަކުރި ގޮތަށް ވަރަށް ގިނައިރުތަކެއް ވަންދެން ކުއްޖާގެ ބައްޕަ އާދޭސް ކުރިއިރު ވެސް ހަމަ ހޮސްޕިޓަލަށް އެ މީހާގެ ޑިއުޓީ ގަޑި ނޫންވީމަ ނުދާން ވެގެން ޑޮކްޓަރު މަޑުކުރީއޭ. ނޫނީ ހަމަ އެ ހަމަ ފަރުވާ ކުޑަކަމުން މަޑުކުރީއޭ. ނޫނީ ޑިއުޓީގަ ދެއްތޯ، ޑިއުޓީގަ ހުރި، މިދެންނެވި ހެނދުނު އެ ހަމަ އިންފޯމް ވެސް ކުރަމުން ދިޔަ. އެހެންނަމަވެސް އެއީ އޭގަ ވާ ގޮތަކީ އެއްކަލަ މި މިސްއިންފޮމޭޝަން، މި ކޮވިޑުގެ އާއިލާއެކޭ ތި. އެހެންވީމަ ކޮވިޑުގެ އާއިލާއަކަށް ވީމަ ކޮވިޑު ފެސިލިޓީއަށޭ ދާން ޖެހޭނެ. އެގޮތަށް ބުނަމުން ގެންދިޔަ. އެކަމަ އެމްބިއުލާންސް ވެސް ހަމަ ލަސްވި، 2 ގަޑިއިރު ލަސްވި. އެކަމު އެންމެ ފަހުން އެ މައްސަލަ ނިމުނުއިރު ވެސް ވެފަ މިއޮތް ގޮތަކީ ކުއްޖާއަކީ ކޮވިޑަށް ފަރުވާ ދޭން ޖެހޭ ކުއްޖެއްގެ ގޮތުގަ ވެސް ނޫން ހެލްތް މިނިސްޓްރީގެ ނިންމާފަ އޮތީ. ހަމަ ޑޮކްޓަރު ސަސްޕެންޑް ކުރެވިގެން ދިޔަ ކުއްޖާ ދޭން ޖެހެނީ ކޮވިޑްގެ ފަރުވާއެއް ނޫނޭ. ހަމަ އެހެންވީމަ ކިހާ ވަރަކަށްތޯ ޑޮކްޓަރުންނަށް މި ބެލިގެން ދަނީ؟ ދެން ހަމަ އަނެއް މި އައްޑޫއިން މި ފަރުވާ ނުލިބިގެން އައިޖީއެމްއެޗަށް ގެނާ ކުއްޖާ ވެސް އެކަހަލަ ގޮތަކަށް މި ފާހަގަ ދޭންވާ ރަނގަޅު ފަރުވާއެއް އެތަނަކުން ދެވޭނެ އެ ކެޕޭސިޓީއެއް ވެސް ނެތް ތަނުގަ، ސްޕެޝަލިސްޓުންނެއް ވެސް ނެތް، އަދި ކަންތައް ކުރެވޭނެ ގޮތެއް ވެސް ނެތް. ކާޑިއޯގްރަފީއެއް ހައްދަން ޖެހެނީ އެވަރު ކޮށްލެވޭ ވަރު ވެސް ހޮސްޕިޓަލަކު ނެތިގެން އައިޖީއެމްއެޗަށް ގެންނަން ޖެހުނީ. ދެން އައިޖީއެމްއެޗަށް ގެނެސްގެން ވެސް އަޅުމެން އުއްމީދު މިކުރަނީ އައިޖީއެމްއެޗަކީ މިވަގުތު ރާއްޖޭގެ ހުރި އެންމެ ބޮޑު ހޮސްޕިޓަލްތަކުގެ ތެރެއިން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ހޮސްޕިޓަލް. ގިނަ ބަޔަކު މި ހިދުމަތް ހޯދަން ދާތަނެއް. ހަމަ ވަކި މާލެ ސަރަހައްދުގެ މީހުންނެއް ނޫން، ހަމަ އަތޮޅު ތެރެއިން ވެސް ގިނަ ހިދުމަތްތަކެއް ހޯދަން ދާތަނެއް. އެހެން ކަމަށް ވާއިރުގަ މި އެމަޖެންސީކޮށް ކުއްޖަކު އަނެއް މި އަދި އެވެސް އެހެން ރަށަކުން އާޖެންޓްކޮށް ރިކުއެސްޓް ކޮށްގެން އައި މީހަކަށް ބަލާއިރު ބަލާނުލާ ދޫކޮށްލުން މީ އޮތް އިހުމާލެއް ނޫން ހެއްޔޭ؟ އޭގެ ތެރޭ ފާހަގަވެގެން ވެސް ދޭ ކަންނޭނގެ ކުއްޖާ މި ރަށުން ގެނެސް މާލެ ގެނައުމަށްފަހު ވެސް ޑޮކްޓަރުން ނުބަލާ ވަކި ކޮޓަރިއެއްގަ ބާއްވައިގެން ވަގުތުތަކެއް ހޭދަ އަދި އެވެސް އެމަޖެންސީއަށް ލާން ޖެހޭ ކުއްޖެއް އަނެއް މި ކުޑަކުދިންގެ ވޯޑުގަ ފަރުވާ ދިނީ އެވެސް ކަންބޮޑުވުމެއް. މާލެއަށް މި ގެންނަނީ އެމަޖެންސީ ހާލަތުގަ އެމަޖެންސީ ވީމަ. އެނޫންނަމަ ރަށުންތާ ފަރުވާ ދޭން ވާނީ. ރަށު އެ ނުދެވިގެން މާލެއަށް މި ގެންނަން ޖެހެނީ، ނޫނީ މި ގެނެސްފަ މި ވަނީ އެމަޖެންސީ ހާލަތުގަ. އެކަމަސް ބައެއް ހަމަ ރިޕޯޓްތަކުން ފާހަގަވެގެން ދިޔަ ގޮތުން ވެއްޖާމަ ހަމަ މި އެނގިފަ އޮތް ގޮތަކީ އައިޖީއެމްއެޗަށް ގެނެސްފަ ވެސް ހަމަ ވަރަށް ގިނަ ވަގުތުތަކެއް ފަރުވާތަކެއް ނުދީ ބޭއްވިކަން އެ ކުއްޖާގެ އާއިލާގެ ފަރާތުން އެކަން ވެސް ފާހަގަކުރޭ. ދެން މީގެ ކުރިން ހަމަ ތި ތިނަދޫގެ ކުއްޖާގެ ވާހަކަ ދައްކަންޏާ ވެސް ކޮވިޑުގެ އާއިލާއެކޭ ބުނޭ. އެކަމަކު އެ ކޮވިޑުގެ އާއިލާއަކަށް ދީފަ މިއޮންނަ ނުވަތަ މި ކަރަންޓީނުގެ މުއްދަތު ފަހަނައަޅާ ދިޔަކަން ވެސް ހޮސްޕިޓަލަކުން ދޮގެއް ނުކުރޭ. ދެން އެ ދޭންޖެހޭ، އެމީހުންނަށް ރިލީޒަށް ދޭންޖެހޭ ކަމަށް ބުނެ އޮތް ކަރުދާސްކޮޅެއް ނުދިނުމަކީ އެކީ އެ އާއިލާއެއްގެ އެ ކުއްޖާ ނުބަލަންޖެހޭ ސަބަބަކަށް ވެސް ވެގެން ނުވާނެ. ހަމަ ޔަގީނުން ވެސް އެ ހެލްތު ސެންޓަރެއް ވިޔަ ހެލްތު ސެންޓަރުގެ މައްސަލަ، ހޮސްޕިޓާ ވިޔަ ހޮސްޕިޓާގެ މައްސަލަ ކަންނޭނގެ މިއޮތީ. އެހެންނަމަވެސް އެ ކުއްޖާ އެ ކަންތައް ވަކި ހިސާބަކުން ދެން ވާންވީ ގޮތެއް ވެ ނިމުނީމަ، އެމީހުންނަކީ ރިލީޒް ލިބިފަ ތިބި ބައެކޭ މާނައަކީ ވަގުތު ހަމަވެއްޖޭ ބުނެ ހުއްދަތަކެއް ދެވިގެން ދިޔަ. އެކަމަކު އެ ޑޮކްޓަރު އޭރުވެސް މަނާކުރަމުން ދިޔަކަމަށް މި ހަބަރުތަކުގަ މި އޮންނަނީ، އެ ކޮވިޑުގެ އާއިލާއެކޭ އެހެންވީމަ އެ ދާން ދެކޮޅު މި ހަދަނީ. އެކަމަކު އެ ހާލަތުގަ އަނެއް ޔޫސުފް ފާހަގަކުރި ގޮތަށް ތައްޔާރީތަކެއް ހަގީގަތުގަ މާބޮޑު ތައްޔާރީތަކެއް އެމީހުން އެކަމަކަށް ވާކަށް ނަގާކަށް ނުޖެހޭނެ. އެ ކޮވިޑުގެ ހާލަތުގަ މޮނިޓަރިންގ އޮތް ރަށެއްކަމަށް ވަނީ ވެއްޖާމަ، އަބަދުވެސް ސިއްހީ ހިދުމަތްދޭ ފަރާތްތައް ތިބެން ޖެހޭނީ އޮން ކޯލުގަ، ތައްޔާރީ ހާލަތުގަ ތިބެން ޖެހޭނީ. އެއީ މިސާލަކަށް މި އެމްބިއުލާންސަށް ބެލިކަމުގަ ވީނަމަވެސް، އެއީ ޑޮކްޓަރުގެ ކޮޓަރިއަށް ބެލިކަމުގަ ވީނަމަވެސް، އަދި ކޮވިޑުގެ ހާލަތުގަ ވާ ގެޔަކަށް ދާން، މިސާލަކަށް ދާން ޖެހިއްޖެ ހާލަތެއްގަ ދާން ވިޔަސް ތިބެން ޖެހޭނީ އެ ވަގުތުން އެ ތައްޔާރީ ހާލަތުގައި. އެކަމަކު އެ ހާލަތުގަ ވެސް ނެތި އެ ދާން ފަސްޖެހުނު ފަސްޖެހުމަކީ އެއީ އެ ކުއްޖާ މިއަދު އެ އާއިލާގެ ކުރިމަތިން ވެސް ގެއްލިފަ ވާކަން. ދެން ޑޮކްޓަރު ސަސްޕެންޑު ކުރީމާ ހަމަ ސުވާލަކީ ކުރީގައި މިސްކާގެ ވާހަކަ ފާހަގަކުރި ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން ފާހަގަކުރި ކަންނޭނގެ މިނިސްޓަރ މި އާއިލާގެ ފަރާތުން މާފަށް ވެސް އެދުނު. ވަރަށް ގިނަ އާއްމު ރައްޔިތުން ފާހަގަކުރި މިނިސްޓަރ މާފަށް އެދުނީމާ މިސްކާ އެނބުރި އަންނާނެތޯ. އެހެންނަމަވެސް އޭގެ ވެސް އަދި މިހާތަނަކަށް މީހަކަށް މާބޮޑު ވާހަކަތަކެއް އަޑުއިވިގެނެއް ނުދޭ. ފިޔަވަޅުތަކެއް އަޅާނަމޭ ބުނި ވާހަކަތަކެއް އަޑުއިވިގެން. އެއާ އެކީގަ ހަމަ ދެން ފާހަގަކުރަންޏާ ފާހަގަކުރަން ޖެހޭނެ ހަމަ މިސްކާގެ އެ ވާހަކައިގެ އަނެއްކޮޅު ގޮސް މި ނިމެނީ އެމްބިއުލާންސާ ހަމައަށް. އެއަށްފަހު އަނެއްކާ އެމްބިއުލާންސްތަކެއްގެ ވާހަކަ ވެސް ދެކެވުނު. ބަރިބަރިއަށް މަގުގެ، މަގުމަތީގަ ފޮޓޯތަކުން ވަރަށް ރީތި. ދެން އެހެން ބައިވަރު އެމްބިއުލާންސްތަކެއް މި މަގުގަ މިހެން ބަހައްޓާލާފަ ހުންނައިރު. އަދި ހަމަ ވަރަށް މަޑު ދުވެއްޔެއްގަ މި އުޅެނީ. އަދި ރަށަކާ ހަމަޔަކަށް ދާވަރެއް ނުވޭ ކަންނޭނގެ. ވެދާނެ ދެން އެއަށް އަޅާނެ ތެޔޮ ނުލިބެނީ ކަމަށް ވެސް. އެ ހިސާބަށް ތި ވާހަކަ ފާހަގަކުރީ މި ފަހުން، މި ފަހަކުން އެމެރިކާއިން އަނެއްކާވެސް ހަމަ ޔޫއެސްއޭއައިޑީގެ މެދުވެރިކޮށް މިއޮތީ 30 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ދީފަ. މި ދީފަ މިއޮތް ސަބަބަކީ ރާއްޖޭގެ ސިއްހީ ނިޒާމް ރަނގަޅު ކުރުމަށްޓަކާ އަދި މި ރާއްޖޭގެ އަތޮޅު ތެރޭގަ ވެސް ހާއްސަކޮށް ކޮވިޑް 19އާ ގުޅިގެން މި އަނެއް ކުރިމަތިވާ ގޮންޖެހުންތަކުން އަރައިގަތުމަށާ އަދި އަތޮޅު ތެރޭގެ ސިއްހީ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ ހާއްސަ ގޮތެއްގަ އަނެއް ހަމަ ފާހަގަކޮށްފަ އެބަވޭ ސިއްހީ ފަރުވާ ދޭއިރު އެ ފަރުވާ އަވަސްކުރުމަށާ އަދި ފަރުވާ ރަނގަޅު ގޮތުގަ ބަލިމީހާ ފޯރުކޮށްދިނުމަށްޓަކާ މި ފައިސާގެ ބޭނުން ކުރަން ޖެހޭނެ ކަމަށް އަދި މި ފައިސާގެ ބޭނުން ކުރެވޭނެ. ފައިސާ ވަރަށް ލިބޭ އަޑު އިވޭ ދެއްތޯ. މިހާރު އޭގެ އިތުރުން ޔުނިސެފާ ޖަޕާނުން ވެސް މި ކޮވިޑުގެ އާލާތްތަކެއް ދެއްތޯ ފޮނުވާފަ ހުރި ކަމަށް ވޭ. ދެން މި ދެން ހަމަ މީތިން ބަލާކަމުގަ ވާނަމަ މީކީއެއް އެކަންޏެއް ނޫން ދެއްތޯ. އަޅުމެންނަށް މީގެ ކުރިން ވެސް ހަމަ މި ރާއްޖެއަށް 7 މިލިއަން ޑޮލަރުގެ މި އެހީއެއްވެސް އެމެރިކާއިން އެބައި، 60 ވެންޓިލޭޓަރު އެބަ ދީފަ. ހަމަ އަނެއްކާ އިތުރު 2 މިލިއަން ޑޮލަރު މި 30 މިލިއަންއަކީ. ދެން ހަމަ ބަލާއިރުގަ ހަމަ ވަރަށް ބޮޑަށް ސިއްހީ ނިޒާމް ރަނގަޅު ކުރުމަށްޓަކާ އަޅުމެންނަށް ލާރި ނެތިގެންނޭ ބުނެގެން ކަމެއް ނުކުރެވޭ ދަރަޖައަކު ނޫނޭ ރާއްޖެ މިހާރު މިއޮތީ. ދެން ކީއްވެގެންތޯ ސިއްހީ ފަރުވާ މިހާ ދޯހަޅިކޮށް ރައްޔިތުންނަށް ފޯރުކޮށްދެމުން މި ދަނީ؟ ދެން އަސްލުގަ މި ތިނަދޫގެ ކޭސްއަށް ބަލާއިރު ވެސް ހަމަ ސީދާ މި ޑޮކްޓަރު ނުދިޔަ. ކޮވިޑް ފެސިލިޓީއަށް އެ ކުއްޖާ ގެންދިޔަ. ދެން 2 ގަޑިއިރު ވަރު މި ކުޑަ ކުއްޖަކު އެހެން ބާއްވާފަ އެހާ ސީރިއަސް ކޭސްއެއް ޑޮކްޓަރު ނުދިޔަ. ހަމައެކަނި ދެ ނަރުހަކު ތިބި. އެހެން ވެއްޖިޔާ ދެން ކޮބާ ސިއްހީ ފަރުވާއެއް ކިޔުމުގެ ބޭނުމެއް ވެސް ނެތެއް ނޫންތޯ މިސާލަކަށް. އެހެންނޫންތޯ؟ ޑޮކްޓަރުންގެ ޒިންމާއަކީ މީހާ ހާލުބޮޑުވެގެން ދާއިރުގަ އެ އެއްކަލަ ކެއާ ދެވޭނެ ފަދަ ގޮތަކަށް އަބަދުވެސް ތައްޔާރީ ހާލަތުގަ ދެން ބުނާ ގޮތަށް ޑޮކްޓަރުންނަކީ ނުވަތަ ސިއްހީ ހިދުމަތްދޭ ތަނަކީ އަޅުމެން އަނެއް މި ސިއްހީ ފަރުވާ ހޯދުމަށްޓަކާ ދާން އޮތް ހަމައެކަނި ތަނެއް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެތަނުން އެ ފަރުވާ ނުލިބެންޏާ ދެން އަޅުމެން ކޮންތާކުންތޯ؟ ކަށްވަޅަށް ދާންޖެހޭ. ކަށްވަޅަށް ދާންޖެހޭ. ދެން އަދި ހާއްސަކޮށް ސިއްހީ ދާއިރާއިން ތަމްރީނު ވެފަ ތިބޭ ނަރުހުންނާ ޑޮކްޓަރުން އެ ފަރާތްތަކަކީ ހަމަ އެކަމުން ތަމްރީނު ވާއިރުވެސް އެނގޭނެ ތިމަންމެންގެ ވަކި ގޮތަކަށް ވަކި ޓޭބަލްއެއްގެ ދަށުން ޑިއުޓީތަކެއް ނޯންނާނެކަން. ހަމަ ކޮންމެ ގަޑިއަކުވެސް ހަމަ ދާން ޖެހިއްޖެ ހަމަ އެޓެންޑް ވާށޭ ޖެހޭނެ. އަދި އަމުދުން މިކަހަލަ ބޮޑު ކަމެއް ކުރިމަތިވެގެން އުޅޭއިރުގަ ހަމަ މިސާލަކަށް އަދި ހާއްސަކޮށް ކުޑަކުއްޖަކަށް ކަމެއް ބޮޑުވެއްޖެ ކަމަށް ވާނަމަ އެ ކުއްޖާޔަކަށް ނޭނގޭނެ ކަމެއް ވެއްޖެ ހަމަ މިހެން ވޭ އެހެން ވޭ ބުނާކަށް އެ ހިފަހައްޓާކަށް ކޮންޓްރޯލެއް ނޯންނާނެޔޭ. ކިރިޔާވެސް ކޮންޓްރޯލެއް ނޯންނާނެ. އެހެންކަމަކު ބޮޑު މީހަކަށް ވެއްޖިއްޔާމަ ކޮންމެސް ވަރެއްގެ ހިތްވަރެއްވެސް ކޮށްލާށޭ ބުނީމަ އަޑު އަހާފަ އޭގެ މައްޗަށް ބާރު ލިބިގެން އެކަން ވެސް ކުރާނެ. އެކަމް ކުޑަކުއްޖެއް ވެއްޖެޔާމަ ހަގީގަތުގަ ނީންނާނެއްނު އޭގެ އެއްވެސް އަނެކެއްޗެއް. އެކަމް މަނިކެ ޑޮކްޓަރުންގެ ނުޖެހިޔޭ ވަކި ޑިއުޓީ ނިމުނީމަ ތިމަންނަ މިހާ ނުދާނަމޭ، ޑިއުޓީ ނިމުނީމަ ޑިއުޓީ ނިމިއްޖެޔޭ. އެހެން ބުނެ ދޫކޮށްލެވޭކަން އޮންނަ މި ދާއިރާއެއް ނޫނެކޭ ސިއްހީ ދާއިރާއަކީ. ދެން މި ސަރުކާރު ފެށިގެން އައިރުގަ ވެސް ހަމަ ވަރަށް ބާރަށް ދެކެވުނު އެއް ވާހަކަ. މި ހަމަ ކެމްޕޭނު ތެރޭގަ ވެސް ހަމަ ދެއްކި އެއް ވާހަކަ. މި ވުޒާރާތަކަށް ހަމަ މިނިސްޓަރުން އައްޔަން ކުރެވިގެން ދިޔައިރުގަ ކުރީގެ ހެލްތު މިނިސްޓަރު ވެސް ހަމަ ވަރަށް އަޑު ހަރުކޮށް ދެއްކި ވާހަކައެއް. މި ރާއްޖޭގެ ސިއްހީ ނިޒާމު އެހެން ހަރުފަތަކަށް ގެންދާނަމޭ، އާއްމު ރައްޔިތުންނަށް ފަސޭހައިން ސިއްހީ ނިޒާމުގެ ބޭނުން ކުރެވޭނެ ހިސާބަކަށް ސިއްހަތު ކަންތައްތައް ގެންދާނަމޭ. މަނިކެ ހިދުމަތް ދޭނަމޭ. އެހާ ހިސާބުން ވެސް އަނެއްކާ މި ހަމަ ކޮވިޑް ކަންތައްތަކުގަ މި ބޮޑެތި ތުހުމަތުތަކާ އެކީގަ އޭރުގެ ހެލްތު މިނިސްޓަރު ވެސް މި އެއްފަރާތްވެގެން ދިޔަ. މިހާރުގެ ހެލްތު މިނިސްޓަރު ވެސް ހަމަ މި ހެލްތު މިނިސްޓަރުގެ މި ދައުރުގެ ތެރޭގަ މަނިކެ މި ޕީރިއަޑުގެ ތެރޭގަ ހިނގާފި ހަމަ ޔަގީނުން ވެސް ކަންތައްތަކެއް. ހަމައެކަނި މި ބަހަކުން ބުނެލާ ކަމަށް ވަނިއްޖާ ބުނެ އާއިލާގެ ފަރާތުން މާފަށް އެދެމޭ، އަނެކާ އާއިލާއިން މާފަށް އެދެމޭ، ތައުޒިޔާ ކިޔަމޭ، ހަމައެކަނި ވަރަކުން ނުފުދޭނެ ކަންނޭނގެ މިހާރު މިއޮތް ހާލަތަށް ބެލި ކަމުގަ ވިޔަސް. ދެން އެހެން ނަމަވެސް އެންމެ ކޮންމެ ފަހަރަކުވެސް މި ބުނަނީ ސިއްހީ ނިޒާމް އެންމެ ފަހުން ފުވައްމުލަކުގަ ނައިބު ރައީސް ވަޑައިގެން ދެއްކެވި ވާހަކަތަކުގެ ތެރޭގަސް ފާހަގަކުރެއްވި ސިއްހީ ނިޒާމް އޭ އެންމެ މުހިއްމު އެއްޗަކީ. ސިއްހީ ނިޒާމު ރަނގަޅުކުރުމޭ، ފެންވަރު ރަނގަޅުކުރުމޭ އެންމެ މުހިއްމު ކަމަކީ. އަދި މި ލާމަރުކަޒީ ނިޒާމެއްގެ ދަށުން އާދެ، އެކަން ކުރުމުގެ މަސައްކަތެއް އެންމެ ބާރަށް ސަރުކާރުން ކުރޭ. އެކަމަކު އަޅުމެންނަކަށް މި އެ ނަތީޖާތަކަށް ބަލާއިރު އެކަމެއް ނުފެނޭ. އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އެއަށްވުރެ މުހިއްމު ކަންތައްތައް ބަހައްޓައިގެން ކުރިއަށްދާތަން އަޅުމެންނަށް މި ފެންނަނީ. އެއަށްވުރެ މުހިއްމު ކަމެއް ނޫންތޯ؟ މިސާލަކަށް މި ދަންނަވާނަމަ، ފްލެމިންގޯ ދެއްތޯ؟ ފްލެމިންގޯ މި މައްސަލާގެ ހިމާޔަތް ކުރަން ވެގެން ހަމަ އެކަން ދިމާވާއިރަށް މަޖިލީހަށް ވައްދާ. ދެން އަނެއް ކޮންމެސް ރަށެއްގެ އަނެއް އަޅާފަ ހުރި ދަލެއްގަ މިޔަރު ޖެހިގެން އެ މައްސަލާގަ ވެސް ހަމަ އެމީހާ ވަގުތުން ޖަވާބުދާރީ ވާން އަންގައިފި. އެހެންވީމަ އެ ތަފާތުތައް އެބަހުރި ދެއްތޯ؟ އެ ހައްޔަރު ވެސް ކުރެވޭ، ހައްޔަރު ކުރަން ބޭނުންވާ. މި އަނެއް ކުއްޖެއްގެ މަރު އިހުމާލުގެ ސަބަބުން ޑޮކްޓަރު ސަސްޕެންޑް ކުރި. އެ ހިސާބުން ނިމުނީތޯ؟ އެކަމް މިދެންނެވި ފްލެމިންގޯގެ މައްސަލަ ވަގުތުން މަޖިލީހަށް ހުށަހެޅިއްޖެ. ދެން އަޅުމެން އިންސާނުންނަށް ބަލާއިރު އޭތި ތަފާތުވަނީ. އަނެއްކާ އިންސާނުން، އަޅުމެން އިންސާނުންނަށް ބަލާއިރު ދެން އަޅުމެން މިތާ އަނެއްކާ މި ފާހަގަކުރަނީ ފްލެމިންގޯއެކަން އަނެއްކާ އެ ނޫނީ ދޫނި ސޫފާސޫފި ވީމަ ނޫނީ ޖަނަވާރުންނަށް ދޭން ޖެހޭ އިހުތިރާމާ ގަދަރު ނުދޭށެކޭ ނޫނީ އެއްޗެހި ހިމާޔަތް ކުރަން ވެސް ޖެހޭ އެއްޗެހި. އެކަން ނުކުރާށެކޭ ނޫން. އެހެންނަމަވެސް ހަމަ އެކަން އެކުރާ ބީދައިން އަޅުމެންގެ މި އިންސާނީ ގޮތުން މި ދޭން ޖެހޭ ހިދުމަތްތައް ދެވޭ ކަމުގަ ވާނަމަ. އެއްޗެއް ހިމާޔަތް ކުރަންޏާ ފުރަތަމަ އިންސާނު ދުނިޔޭގަ ތިބެގެންދޯ އެކަން ވެސް ވާނީ. އިންސާނުންނަށްޓަކާތާ އެކަން މި ކުރަނީ. އާންމު ގޮތެއްގަ ހަމަ ތި މި ތިކަހަލަ ކަންތައްތަކުގަ އަނެއް ކުރާ ކޮންނިޔާމު، މިހާރު ދޫންޏެއްގެ ވާހަކަ ތި ދެއްކެވުނީ. އެހާ ބާރަށް އެ ވާހަކަ ވެސް ދެއްކި. އޭގެ އަޑު ވަރަށް ގަދަވެގެން ވެސް ދިޔަ. ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ބޮޑު ގައުމަކަށް ވެފަ، ބައެއް ހިސާބުތަކުގަ ވަރަށް ރީތި ފަޅުތަކާ، ފަރުތަކާ ވެސް އެބަހުރި ގެއްލުމެއް ވެއްޖާ ވަރަށް މި ގޯސްވޭ އެބަ. އިންސާނަކަށް މާނައަކީ އާންމު ރައްޔިތަކަށް ކަމެއް ވެއްޖެކަން ވާނަމަ މަޖިލީހަށް ބިލެއް ވައްދާނެ މީހަކު ނުވޭ، އެއަށް ވޯޓެއް ދޭނެ މީހަކު ނުވޭ، އެއަށް ވާހަކަ ދައްކަން ބޭނުންވާ މީހަކު ނުވޭ. އެހާ ހިސާބުން މި އެކަށީގެންވާ ވަރަކަށް ވޯޓެއް ނުލިބޭ ބުނެ ވަން ދޮރުން ނުކުމެގެން ދާ ހިސާބުގަ. އެކަށީގެންވާ ގޮތެއްގަ އެ ފިޔަވަޅެއް ނޭޅެން ނުވަންނަ ވާހަކައެއް ނޫން. މަޖިލީހަށް މިހާރުވެސް މި އަނެއް ތިނަދޫ އަނެއް ކުއްޖާގެ މައްސަލައިގަ ވެސް ވައްދާފަ އޮތީ. އެކަމަކު މި އެ އަވަސް މި މިހާރު 3 އަހަރު މި ދިޔަ ދެއްތޯ؟ އަޅުގަނޑުމެންގެ މި އަނެއް ސިއްހީ ދާއިރާ ކަންތައްތައް ބަލާއިރު، ނެތް އަނެއްހެން ކުރިއެރުމެއް އަޔަސް ހުރި. ދެން އަނެއްކާ މިޝްކާގެ މަރަކީ ވަރަށް ބޮޑަށް ހަމަ ވަރަށް ހިތްހަމަ ނުޖެހުން ފާޅުކުރި މަރެއް އެ ދުވަސްވަރެއްގަ. އެ ކޮންމެ ކަމެއްގަސް އެ ދުވަސްވަރެއްގަ ވަރަށް ހިތްހަމަ ނުޖެހުން ފާޅުކޮށްފަ. ދެން މިހާރު ހަމަ މިޝްކާގެ މަރަށް ވެސް ވީ ގޮތެއް ނޭނގެ. މިޝްކާގެ މަރުގެ މައްސަލާގަ ޖަވާބުދާރީ ކުރެވުނީ ކޮން ފަރާތްތަކެއް ކަމަށް މަޖިލީހަށް ވެސް ވައްދާގެން މަސައްކަތްތައް ވެސް ކުރި. އެހެންނަމަވެސް އޭގަ ކޮބާކަމެއް މިހާތަނަށް އައިރު ޖަވާބުދާރީ ކުރެވިފަ ހުރި ފަރާތްތަކެއް، ޖަވާބުދާރީ ކުރެވިފަ ހުރިއްޖާ ކޮން ގޮތަކުން ކަން އެމީހުން ޖަވާބުދާރީ. މި ހުރިހާ މައުލޫމާތަކީ މި އިނގެން ޖެހޭ މައުލޫމާތު އެކަން ކުރެވިފަ ހުރި ކަމުގަ ވާނެ. އަޅުގަނޑަށް ހީވަނީ މިހާތަނަށް ފެންމަތިވެފަ ނުވަނީ އެކަން ނުކުރެވޭތީ ކަންނޭނގެ. ދެން އަނެއް މީގަ އަނެއް ކިހިނެއްތޯ ފާހަގަ ކުރެވެނީ ދެބޭފުޅުންނަށް ވެސް މި އަޅުން ދެންމެ ފާހަގަކޮށްފިން ފައިސާގެ އެހީ އެބަ ލިބޭ ކޮވިޑް ހާލަތުގަ ވީމަ. ދެން މިސާލަކަށް އަނެއް މި ސަރުކާރަށް ދެއްކޭނެ އުޒުރެއްގެ ގޮތުގަ އޮވެދާނެ މިސާލަކަށް ރަށްރަށުގަ މި މުވައްޒަފުންގެ ދަތިކަން އޮތަތީވެ އެކަހަލަ މި ކަންތައްތައް ހިނގަނީއޭ. އެހެންވީމަ އެ ކަންތައް ރަނގަޅުކުރުމަށްޓަކާ ކޮވިޑްގެ ހާލަތު ވީމަ އިޤްތިޞާދީ ގޮތުން ދަތިތަކެއް އެބަ ހުއްޓޭ. އެހެންނަމަވެސް އެކަން އެގޮތަށް ބުނެވޭކަށް ނެތެއް ނޫންހޭ. އަޅުން މި ފާހަގަކުރަނީ މިވަރަށް އެހީ އެބަ ލިބޭ ހަމައެކަނި އެމެރިކާއަކަށް ނޫން، ހަމަ އިންޑިއާ އަދި މި ޖަޕާނުން ވެސް މި ފަހަކުން ހަމަ ހިލޭ އެހީގެ ގޮތުގަ އަނެއް ފޯރުކޮށްދިން. އެހެންވީމަ މިގޮތަށް ބަލާއިރުގަ ހަމަ އެބަ ލިބޭ ނޫންހޭ އެހީގެ ގޮތުގަ މިލިއަނުން މިލިއަނުން ރުފިޔާ. މި ހުރިހާ ރުފިޔާތަކެއް މި ވަންނަނީ ކޮންތާކަށްތޯއޭ؟ މި ފެންވަރު އެއްވެސް ވަރަކަށް ރަނގަޅު ނުކުރެވޭ ކަމުގަ ވާނެ. މިހާރު މިސާލަކަށް އެމްބިއުލާންސްގެ މައްސަލައިގަ އަނެއް މި ކިތައް މަސްތޯ މި ވެގެން ދަނީ، ކިތައް އަނެއް މި ގާތްގަނޑަކަށް އަހަރެއް ވުމާ މި ގާތްވަނީ އެކަން ހައްލު ނުވެ މިއޮތީ. ހަމަ އެކަންތައް ބޮޑުވެގެން ދިޔަ ފަހުން ވެސް. މި އަންނަނީ، މި އަންނަނީއޭ ކިޔަ ކިޔާ ހުއްޓާ އަނެއްކާ ވެސް މި ފެނުނީ ބަރުލެއްގަ ގެންގޮސް މީހަކު އަނެއް މުސްކުޅި ބައްޕަޔަކު އޭނަގެ ދަރިފުޅު ގެންގޮސް ހޮސްޕިޓަލަށް ވައްދާތަން. މި ކުރިން ސަތަރި ގޮނޑިއެއްގަ ވެސް ހަމަ ވިދާޅުވެފަ އޮތީ ޖޫން މަހުގެ ކުރިން ލިބޭނެ. ޖޫން މަސް މިހާރު ގޮސްގެން އަންނަ އަހަރުގެ ޖޫން ކަމަށް ވެސް ވެދާނެ. މި އަހަރޭ ވިދާޅުވީ ދެއްތޯ؟ މި އަހަރުގެ ޖޫނެއް ދެނެއް ނާންނާނެ. އެހެންވީމަ ދެން ކުރިއަށް އަންނަން އޮތީ 2022ގެ ޖޫން. އެހެންވީމަ އެ ޖޫން ކަމަށް ދާނެ. ދެން އެއީ ސްޕީޑަކީ. އެހެން ބުނެ ބުނެ އޮއްވަ އަނެއްކާ ބަރުލެއްގަ މީހަކު ގެންދިޔައީ. ދެން އޭގެ ފަހުން އަނެއްކާ މި ތިން ދުވަސް ތެރޭގަ މި އެމްބިއުލާންސްތައް އަނެއް ރަށްރަށަށް ފޮނުވާނަމޭ ބުނެފަ އޮތީ އިދާރީ ކަންކަމާ ގުޅިގެން. އެހެންނަމަވެސް އެކަމާ އަދި އެކަމުގެ އެއްވެސް މިހާރު އޭގެ ފަހުން ހަ ދުވަސް ދެން އަޅުމެންނަށް އެހާ ގިނަ ދުވަސްތަކަކަށް ނުވި ކަމުގަ ވީނަމަވެސް އެ އިންތިޒާރު ކޮށްގެން ތިބި ބަޔަކަށް މީ ވަރަށް ގިނަ ދުވަހެއް ހަމަ ހަ ދުވަސް ވިޔަސް. ހަމަ މީ ހަ ދުވަހެއް ނޫން އަސްލު ހަގީގަތުގަ އަޅުގަނޑަށް ބަލާ އަޅުގަނޑު ވިސްނާ ކަމުގަ ވާނަމަ މިހާރު ވަރަށް ގިނަ ދުވަސް ވެއްޖެ މައްސަލައަކީ އެމްބިއުލާންސް މައްސަލައަކީ. ސަތަރި ގޯންޏެއްގަ ގެނެސްގެން ވެސް އަނެއް އެ މައްސަލަ ބޮޑުވެގެން އުޅޭތާ ވެސް ފަސް ހަތަރު ވަރަކަށް މަސް ވެދާނެ މިހާރު. ހައެއްކަ މަސް ވެދާނެ މިހާރު. އެހެންވީމަ އެ ހުރިހާ ކަމަކަށް ބަލާއިރުގަ އޭރު ވެސް ދެން ބުނި އެ ދުވަހުގަ ވެސް ހަމަ މިސާލަކަށް އެ މައްސަލަ ބޮޑުވެގެން ސޯޝަލް މީޑިއާގަ އެކަންތައް ބޮޑުވެގެން ފޮޓޯތަކާ އެއްޗެހި އާންމުވެގެން ދެ ހަމަ ވަގުތުން އަނެއް ދުވަހު އެމްބިއުލާންސް ފޮނުވާ ވާހަކަ އޮތީ ފާހަގަކޮށްފަ. އެހެންވެއްޖިއްޔާމު ކީއްވެގެންތޯ އަޅުމެންނަށް ހަމަ މިހާ ދުވަސް ވީއިރުގަ އެހެން ރަށްރަށަށް ވެސް އެގޮތަށް އެމްބިއުލާންސެއް ފޮނުވާ ނުލެވިގެން؟ ހަމަ ގައިމުވެސް މަބްރޫކް މިދިޔަ މަހުގެ އަޅުގަނޑަށް ހަނދާން ވަނީ 20 އެމްބިއުލާންސް ރާއްޖެ އައިސްފަ ވާކަމަށް ބުނެފަ އޮތީ. އެހެންވީމަ އިދާރީ ކަންތައް ނުނިމިގެން އެންމެ ފަހުން މި ބަރުލުގަ ގެންދިޔަ ހާދިސާގެ ފަހުން އެކަން ނުވެގެން އުޅޭ ކަމަށް ފާހަގަކުރީ އިދާރީ މަސައްކަތްތަކެއް ނުނިމިގެން އަދި ރަށްރަށަށް އެއްޗެހި ނުފޮނުވިގެން އުޅެނީ ކަމަށް. އެހެން އިދާރީ މަސައްކަތެއް ނިންމާލަން އެހާ ދުވަސް ނެގުން އެއީ ދެން އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އިދާރީ އެމްބިއުލާންސެއް ރަށަކަށް ފޮނުވާލުމަށްޓަކާ އިދާރީ މަސައްކަތެއް 6 މަސް، 4 މަސް، 5 މަސް ވެގެންދާއިރު ހުންނަން ޖެހޭނެ މިއަހަރުގެ ޖޫންގަ ފޮނުވާނަމޭ ބުނި އެއްޗެއް ނުފޮނުވި މިހާރު މި އަހަރުގެ ނިމުމަކަށް މި އައީ. ބާކީ 2 މަސް ދެން އޮތީ. އަދި މި މަހުގެ ފަހުކޮޅަށް މިދިޔަ. މިދިޔަ ޖޫނުން ފެށިގެން އައިސް މިއަދާ ހަމަޔަށް މިވާ ޑިއުރޭޝަން ތެރޭގަ އިދާރީ މަސައްކަތް ނުނިމުނީމަ ދެން ބުނަން ޖެހޭނީ ހަމަ މި ރައްޔިތުންގެ ފަރާތުން ޝުކުރޭ ދަންނަވަން ޖެހޭ. ދެން މި އަނެއް ސިއްހީ ކަން ހަމަ ހުރި، ސިއްހީ ދާއިރާގެ ހުރިހާ ހިސާބެއްގަ ވެސް ހުރީ އެ ކަންތައްތައް އެގޮތަށް. މިސާލަކަށް އެމްބިއުލާންސް ފޮނުވުން ލަސްވުން ހަމަ މުޅިން ވެސް ލަސް ކަންތައްތައް. ޔޫޝާ ގަބޫލު ކުރަންތޯ އިދާރީ މަސައްކަތެއް ނުނިމިގެން މިހާ ދުވަސް ދެން އޮންނާނެ ކަމަށް އެމްބިއުލާންސެއް ނުފޮނުވިގެން؟ އޮވެގެން ނުވާނެ ދޯ. އެ ވާގޮތަކީ މި ފައިސާގެ މައްސަލަ އުޅޭ ކަމަކަށް ހެލްތް މިނިސްޓްރީއަކުން ފާހަގައެއް ނުކުރޭ އެއްވެސް އިރަކު. ފައިސާގެ ދަތިކަމެއް އުޅޭ ކަމަކަށް ވެސް. ދެން ތި ވިދާޅުވިހެން މި ހަމަ މި ފަންޑުތައް އެކި ދިމަދިމާލުން އެބަ ލިބޭ. ނޫން، އަޅުގަނޑު މި ދެންނެވި މިސާލަކަށް މިހާރު އޯކޭ، އެމްބިއުލާންސްތައް ކުރިން ނާންނާތީވެ، މިސާލަކަށް ޖޫން މަހުގަ ގެންނާނެ ކަމަށް ބުނި އެމްބިއުލާންސް އަދި އެހަކަށް ދުވަހަކު އެ އައީ. މީގެ އެއް މަސް ކަންނޭނގެ އަދި ވާނެ މަބްރޫކް އެހެން ވިދާޅުވިތާ. އެހެންވެއްޖެ އޯކޭ، ނާންނާތީ މިސާލަކަށް ކޮވިޑްގެ ހާލަތާ ގުޅިގެން ވެސް ރާއްޖެއަށް އެތަކެތި ގެނައުމުގަ ދަތިތަކެއް ކުރިމަތިވެދާނެ. އެކަން ގަބޫލު ކުރަމޭ. އެހެންނަމަވެސް އޭތި ގެނައުމަށްފަހުގަ އެއް މަސް ނޫނީ އަދި ހަ ދުވަސް ވިޔަސް ފަސް ދުވަސް ވިޔަސް އިދާރީ މަސައްކަތެއް ނުނިމިގެން ރަށަކަށް އޭތި ފޮނުވާލަން އަޅުމެންނަށް ހަމަ އަޅުމެން ފޮށިގަނޑެއްވެސް ފޮނުވާލަން އެއް ދުވަސް ތެރޭގަ ދޯ އަނެއް ރަށްރަށަށް އަނެއް ގޭގެއަށް. ފަހަރެއްގަ އިދާރީ މަސައްކަތެއްގެ ވާހަކަ ނޫނީ އިދާރީ މައްސަލަތަކެއްގެ ވާހަކަ ފާހަގަކުރަނީ 20 އެމްބިއުލާންސް ވީމާ ގެންނައިރުގަ އޭގެ ރަޖިސްޓްރީއާ، ބޯޑާ މިކަހަލަ ކަންކަމެއް ހުރެދާނެ. އެކަމަކު އެއް މަސް ވެގެން ދާއިރު އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. މިސާލަކަށް ސަރުކާރުން އެ ޓްރާންސްޕޯޓް މިނިސްޓްރީއަށް އެ ފޮނުވައިގެން އެ ބޯޑު ޖެހުމާއި ރަޖިސްޓްރީ ކުރުމާ މިކަންކަމަކީ މީ އެ ސަރުކާރުގެ މަސައްކަތެކޭ. ވަރަށް އަވަހަށް ވަރަށް އަޖެންޓުކޮށް މި އެއްޗެހި ފޮނުވަން ޖެހޭ ބުނީމަ ސަރުކާރުން އެގޮތަށް އެހެން ބުނެ ނޫނީ ރައީސް އޮފީސް ތުރޫކޮށް އެހެން ބުނެފި ކަމަށް ވާނަމަ ހިޔެއް ނުވޭ ދެން އެ ލަސް ކުރާނެ. އަނެއްކާ އެންމެ ރަށެއްގެ މައްސަލައެއް ނޫން މި އުޅެނީކީ. ރާއްޖެތެރޭގެ ހަމަ ގިނަ މެޖޯރިޓީ ރަށްތަކުގެ ހާލަތު މި ދަންނަވަނީ. ދެން އެމްބިއުލާންސްގެ ވާހަކަ ދައްކާފަ ހިޔެއް ނުވޭ ކަންނޭނގެ ދޫކޮށްލެވޭނެ ހެނެއް ދޯ ޔޫސުފް. މީ ބަލިމީހުން ބަލަން ތަނަކަށް ވަދެވޭކަށް ވެސް ނުވެންނެ ފުރާޅު ބޮލަށް ވެއްޓޭ ވަރުން. ސީލިންގު ބޮލަށް ވެއްޓޭތީ. އެވެސް ހަމަ ބޮޑު މައްސަލައެއް ކަންނޭނގެ ބައެއް އަތޮޅުތަކުގެ ރަށްތަކުގަ ހަމަ ޔަގީނުން ވެސް، އޭގެ ތެރެއިން އެއްރަށަށް ވެގެން ދާނެ މި ފަހުން ވެސް އެންމެ ގަދައަށް މި އަޑުގަދަވެގެން މާފަރުގެ ވާހަކަ. ފުރާޅުގެ ވަރުގަދަ ކަމުން އެއްލާލަފާނެ ތީވެ އެޑިގަލާ ހޮޅިބުރިޔާ ދެން މިހެން ގޮސް ކިޔާނެ ކަންނޭ، ރަށު ރައްޔިތުންނަށް ބަރުހެން ހީވާ ހުރިހާ ޒާތެއްގެ ސާމާނު ފުރާޅަށް އަރުވާފަ ހުރީ. އެވަރުން ވެސް ވެއްޓިއްޖެ. ދެން އެހާކަށްހާ ވަރު ދޯ ވާނެ. މިސާލަކަށް ބުނާނަމަ މި އެތެރެއިން ޖަހާފަ މި ހުންނަ ނޫނީ ހަދާފަ މި ހުންނަ ސީލިންގު ފީވީމަ ދެން ބޮލަށް ވެއްޓިދާނެތީ އާއްމު ރައްޔިތުން ވެސް ބިރުގަންނާނެ ދޯ. މިސާލަކަށް ޑޮކްޓަރު ކަށިގަނޑު ޖެއްސުމުން ކުރާ ސީލިންގު ބޮލަށް އޭގަ ފުރަތަމަ ކަމަކީ މާފަރު އަނެއް މި ސިއްހީ މަރުކަޒަށް ވަރަށް ގިނަ ދުވަސް ވެއްޖެ މިހާރު. ދެން އެ އިމާރާތްކޮށްފަ ހުރި ގޮތަށް ބަލާއިރުގަ ސިއްހީ މަރުކަޒެއް ހުންނަނީ ހަމަ އަތިރި މަތީގަ ގޮސް ހަމަ އެއްވެސް ވަރަކަށް މޫސުން ގޯސްވާ ދުވަހެއްގަ ވެއްޖިޔާ ބާރަށް ޖެހޭ ވައި ސީދާ އެއްވެސް ނިވާކަމެއް ނެތް ގޮތަށް އެންނަނީ އަނެއް ސިއްހީ މަރުކަޒަށް. އެހެންވީމަ އެކަލަ މޫސުން ގޯސްވާ ދުވަހެއްގަ ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ހަގީގަތުގަ ލިބޭނެ. އެކަން ގަބޫލު ކުރެވޭ. އެހެން ނަމަވެސް އެ ރަނގަޅަށް އެ މިސާލަކަށް އެ ތަނަކީ މިހެން ހުރި ތަނެއްކަން ވިސްނާގެން އެކަން ކުރެވިފަ ހުރި ކަމުގަ ވާނަމަ، މިއަދު އެކަމެއް އެހެން ނުވާނެ ކަންނޭނގެ. ދެން އަދި ވީކަމުގަ ވީނަމަވެސް ތަނަކީ އަނެއް މިސާލަކަށް އިމާރާތް ކުރުމަށްފަހުގަ އެންމެ ފަހަރަކު އިމާރާތްކޮށްލާފަ އެތަން މަރާމާތު ކުރުން ދޫކޮށްލާފަ ބެހެއްޓޭނެ ތަންތަނެއް ނޫން. ހާއްސަކޮށް ސިއްހީ މަރުކަޒު ފަދަ ތަންތަނެއް ދުވަސްވާވަރަކަށް ކޮންމެ ތަނެއްވެސް ހަމަ ބަލިކަށި ވަމުން ދާނެ. ހަމަ އަދި ހާއްސަކޮށް އަނެއް މާފަރު ކަހަލަ ސިއްހީ މަރުކަޒެއް އިމާރާތް އެބަ ކުރަން ޖެހޭ އަޅުމެން ހަމަ އަނެއް މި ބަރާބަރަށް އެތަނަށް ހަމަ މިސާލަކަށް ފީވާހެން ހީވާ ކަމުގަ ވާނަމަ. އެހެންމަ އަނެއް އެކަން އެގޮތަށް ނުކުރެވި ގިނަ ދުވަސް ވަމުން ވަމުން ގޮސް މިހާ ހިސާބަށް ދެން އަޅުމެން މި ދައްކަނީ ސިއްހީ މަރުކަޒުގެ ވާހަކަ ދައްކާއިރު ބަލިމީހާ ބަލާ ކޮޓަރިއެއްގަ ޑޮކްޓަރު އިންނަވާ ތަނެއްގެ ވާހަކަ. އެހާ ދަށު ފެންވަރެއްގަ އެތަން ހަދާފަ ހުރި ގޮތަށް ބަލާއިރުގަ ވެސް ހަމަ އާދައިގެ މީހަކު ދިރިއުޅޭ ގެއެއްގެ ގޮތަށް އެތަން މި ހުންނަނީ. އެކަމު އެ ތަނަކީ ސިއްހީ ގޮތުން ރައްކާތެރި، ސިއްހީ ގޮތުން މި ހައިޖީން ވެސް ހުންނަން ޖެހޭ. އެހެންނު؟ އެކަހަލަ އެއްވެސް ކަމެއް ވެސް އެތަނުގެ ތެރޭގަ ނެތި. އެވަރު ވެގެން ދާއިރު ސީލިންގް ބޮލަށް ވެއްޓޭ ހިސާބުން އަޅުގަނޑަށް މިހާތަނަށް ލިބުނު ފޮޓޯ، އަނެއް ފެނިފަ ހުރި ފޮޓޯތަކަށް ބަލާއިރުގަސް ނެތޭ އެވަރު ހައިޖީން ވެސް ނުހުންނާނެ. އަސްލު ހަގީގަތުގަ ސިއްހީ ޚިދުމަތް ދޭ ތަންތަނުގެ ފެންވަރެއް ނޫން އެތަނުގަ މި ވަގުތު އެ ހުރީ. ދެން ފަހަރެއްގަ ވެދާނެ އޭރުގަ މާފަރުގަ ސިއްހީ މަރުކަޒު އެޅި ދުވަސްވަރަކީ، އެ ދުވަސްވަރާ ބަލާފަ އެއީ އޭރަށް ވަރަށް ހަމަ ފުރިހަމަ ތަނެއްގެ އެހެން ގޮތުގަ. ވެއްޖެ އޭތި މަރާމާތު ކުރަން ޖެހޭނެ ނޫންހޭ. އަނެއްކޮޅުން ސިއްހީ، މިސާލަކަށް ބުނާ ސިއްހީ ޚިދުމަތް ދޭ ތަނެއް، ހޮސްޕިޓަލެއް ވިޔަސް، ސިއްހީ ޚިދުމަތް ދޭ މަރުކަޒެއް ވިޔަސް، އެތަނަކީ މިސާލަކަށް ބުނާނަމަ ގެއެއް ހަދާފަ ދޫކޮށްލީމާ ދެން މި ގެޔަކަށް އިތުރު ބައެއް އިތުރު ކުރާކަށް ނުޖެހޭނޭ ބުނެ ދޫކޮށްލާ ވަރުގެ ތަނެއް ނޫނެކޭ. ހަމަ އިތުރަށް މިސާލަކަށް މާފަރަކީ ބޮޑު ރަށެއް، އާބާދީވެސް ހިޔެއްނުވޭ ކުޑަހެންނެއް. އަނެއްކޮޅުން މިހާރު މާފަރަކީ އިންޓަރނޭޝަނަލް ބޮޑު އެއާޕޯޓެއް ވެސް އޮތް ރަށެއް. އެހެންމަ ހަމައެކަނި އެރަށަށް ދެން ގޮސް އައިސް ހަދާނީކީ މާފަރުގެ ރައްޔިތުން އެކަންޏެއް ވެސް ނޫން. ޓޫރިސްޓުންނަށް ބެލިކަމުގަ ވިޔަސް ހަމަ ގޮސް އައިސް ހަދާނެ. ހަމަ ވެއްޖެ ކަމަށް ވާނަމަ މި ބެޑު ކެޕޭސިޓީ ވެސް އެބަ ޖެހޭ، އެ ތަނަށް ބޭނުންވާ އިތުރު ބިން ވެސް އެބަ ބޭނުންވާން ޖެހޭ. ހަމައެކަނި ހީވާގޮތުން ވެއްޖިއްޔާ ތަން ބާވީމަ ބާވާ ވާހަކަ ދައްކަން ހަމައެކަނި ދޫކުރާކަށް ނުވޭ ކަންނޭ. މިސާލަކަށް ތަން ބާވެޔޭ، ބާވާކަން އެބަ އެނގެޔޭ ކައުންސިލަށް ވެސް ނޫނީ ތަނުގެ އިދާރީ ކަންތައްތަކެއް. އެހެން ވެއްޖިއްޔާމު އަނެއްކާ ކުރިން ފާތުން ތިބުނި ގޮތަށް މިސާލަކަށް މޫސުން ގޯސް ވެއްޖިއްޔާމު ހަމަ ޑައިރެކްޓް މިސާލަކަށް ގަދަ ވައި ވެސް އެބަ އާދެޔޭ މަރުކަޒާ ހަމަ. އެހެން ވެއްޖިއްޔާމު އެ ތަން އެހެން ތަނަކަށް ބަދަލުކުރުމުގެ ވެސް ޒިންމާއެއް އޮންނާނެ. ރަށަކީ ކުޑަ ރަށެއް ނޫން. ރަށަކީ ބޮޑު ރަށެއް. އެހެން ވެއްޖެ އެބައި ވެސް އެބައޮތޭ. ހަމައެކަނި މިފަހަރު ސިއްހީ ހިދުމަތް ދޭ ތަންތަން ވެސް ގޯސް ނުކުރާށޭ، އަމިއްލަ ރައްޔިތުންނަށް ހިދުމަތް ލިބެން ހުރި ތަނެއް ބާވަންޏާ އެބަ ބާވާ ކަން އެބަ އެނގެޔޭ. ދެން އަނެއްކާ ސިއްހީ މަރުކަޒު ތެރޭގަ މިހުންނަނީ ތިން ކެބިން. އެއީ އަނެއް އެތަނުގެ މި އިސްކޮށް މިއުޅުއްވާ ބޭފުޅުން އިދާރީ ކަންކަން ކުރުމަށްޓަކާ ހުންނަ ތަން. ތިން ކެބިންނަކީ އެކަށީގެންވާ ތަނެއް ނޫން ކަންނޭނގެ ބޮޑު އަނެއް ސިއްހީ މަރުކަޒެއްގަ. ހަމަ އަނެއް މި އެއީވެސް ރަނގަޅު ކުރަން ޖެހޭ އެއްކަމެއް. ދެން މި ސޯޝަލް މީޑިއާގަ މިކަންތައް ބޮޑުވެގެން ދިޔާމަ މެނޭޖަރ މި ވިދާޅުވަނީ މި އަތޮޅަށް އަނެއް ސިއްހީ މި ހޮސްޕިޓަލްގެ މެނޭޖަރ ގުޅުއްވާފަ ވިދާޅުވިއޭ އަނެއް މި ބޭފުޅަކު ފޮނުވާށޭ ނޫނިޔާމު އަނެއް ބޯޓެއް ނޫނީ ދޯންޏެއް ފޮނުވާށޭ މި ފުރާޅުގަ ޖަހާ ޓިނު ފޮނުވަން ވެއްޖެ. އަމިއްލަ މީހެއްގެ ގެއެއް ގޮތަށް ގާތްގަނޑަކަށް. ޓިނު ފޮނުވާލާނަމޭ ފޮނުވާލާށޭ. ދެން އަނެއް މެނޭޖަރ މި ފާހަގަ ކުރައްވަނީ ތިމަންނަމެންނަށް ހަމައެކަނި ޓިނު ފޮނުވައިގެން އެކަން ނުކުރެވޭނެ ނޫންހޭ. ހަމަ އެބުނާހެން އަނެއް މިސާލަކަށް މުވައްޒަފުން ވެސް އެބަ ބޭނުންވޭ އެ މަސައްކަތް ކުރާނެ. ހަމަ އެވެސް އެ ހަރަދު ވެސް އެބަ ދޭތާ ހަމަ ފައިސާ ފޮނުވާށޭ. ދެން ފައިސާ ފޮނުވޭކަށް ނެތޭ، އެއްވެސް އެއްޗެއް ދެވޭކަށް ނެތޭ ވިދާޅުވަނީ. ހަމަ މީ ހަމަ ގާތްގަނޑަކަށް ކޮބާތޯ އަޅުމެން ފިނޭންސް މިނިސްޓްރީގެ ފަރާތުން މިދޭ ބަޖެޓް؟ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ އެއީ. މިހާރު މި ސިއްހީ މި ނިޒާމް ތެރޭގަ އޯގަނައިޒް ވެގެން ކަންކަން ނުހިނގާތީ އަސްލުގަ. މިސާލަކަށް އެމްބިއުލެންސް ވެސް ދާން ވަކި މި ގަޑިއެއް ދެއްތޯ އިންނަން ޖެހޭނެތާ. އެކަމް އެ ގަޑިއަކަށް ނުދޭ. ޑޮކްޓަރު ބަލަން ޖެހޭ މި މިސާލަކަށް އެ އުސޫލުތަކެއް ނެތޭ، ނެތްކަން ފާހަގަ ކުރެވޭ. ދެން އަނެއްކަމަކީ މިސާލަކަށް ސިއްހީ ދާއިރާގެ ބަޖެޓެއް އޮންނާނެ. އެހެންނު؟ ކޮންމެ އަނެއް އަހަރެއްގަ ބަޖެޓުގަ އެބަ ހިމަނާ އެތައް، މިފަހަރު ވެސް ހަމަ ގާތްގަނޑަކަށް އެންމެ ގިނަ ޚަރަދުކޮށްފަ ހުރި ސިއްހީ ދާއިރާ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ މި ވަކި ހޮސްޕިޓަލަކަށް އަނެއް މި ކޮންމެ ހޮސްޕިޓަލަކަށް ވަކި ވަކިން އެ ބަޖެޓްތައް ހުންނާނެ ކަންނޭނގެ. ދޭންޖެހޭ އަދަދުތަކެއް ވެސް ހުންނާނެ. ސިއްހީ މަރުކަޒު، މާފަރު ސިއްހީ މަރުކަޒުގެ ފުރާޅުގެ ޓިނު ނެއްޓިގެން ގޮސް އެވަރު އެހެންމަ އެއީ މައްސަލައެއް ނޫންތޯ؟ އެވާހަކަ އަޅުން ފާހަގަކުރަން މިއުޅެނީ. ނެތީތޯއޭ ބަޖެޓެއް މާފަރަށް. އެހެންވީމަ ފައިސާ ނުދެވޭނެ ކަމަށް އެ ވިދާޅުވަނީ. ހަމަ ގައިމުވެސް އެވަރު ބޮޑު ކަމެއް ސިއްހީ މަރުކަޒު ތެރޭގަ މިހާތަނަށް އައިރު މި ސަރުކާރުގެ ތެރޭގަ ވެސް ކޮށްފައެއް ނެތޭ. އެވަރު ހަރަދެއް ދާ ވަރަކަށް. ހަމަ އެ ކޮން ހަރަދެއްތޯ އެތަނަށް ކޮށްފަ ހުރީ ލާރި ނެތޭ ބުނަން މި ގަޑީގަ. އެހެންވީމަ އަޅުން މި ފާހަގަ ކުރަނީ ބަޖެޓެއް ނެތީތޯ މާފަރު. އެއީ ބަޖެޓެއް ނެތީ ކަމުގަ ވާނަމަ އެ މައްސަލައެއް ނޫންތޯ؟ ބަޖެޓު ހުންނަން ޖެހޭނެ. ހަމަ ގައިމުވެސް މާފަރުގެ ސިއްހީ މަރުކަޒަކުން ނެތް މިހާތަނަކަށް މި ސަރުކާރު އައި ފަހަކުން ނޫނީ މި އަހަރު ފެށުން ފަހަކުން މައިގަނޑު ބޮޑު މަސައްކަތެއް ކޮށްފަކާ އެތަން އަޅުމެންނަށް އެބަ ފެނޭ ނޫންތޯ ގޮސް ފޫވެއްޓި ބޮލަށް ވެއްޓެނީ އެތަން. ދެން އަދި ނޭނގިގެނެއްވެސް ނޫން ދެއްތޯ މާފަރު މި އަނެއް ސިއްހީ މަރުކަޒުން އެބަ ވިދާޅުވޭ އަނެއް އެތައް ފަހަރަކު އެ މައުލޫމާތުތައް ފޮނުވާފައި ހުރީ ދެއްތޯ ކަމާ ބެހޭ ފަރާތްތަކަށް. އެހެންވީމަ ދެން މިކަހަލަ އެތައް ވާހަކަތަކެއް އަޅުމެން މި ދައްކަނީ އަނެއް މި ސިއްހީ ނިޒާމުގަ ހުރި ބައިވަރު ކަންތައްތަކެއްގެ ވާހަކަ. ދެން އަނެއްކަމަކީ ނަރުހުންނާ ޑޮކްޓަރުންގެ ވާހަކަ، މި މުވައްޒަފުންގެ ދަތިކަމުގެ ވާހަކަ. ކޮންމެ ރަށެއްގަ މި ހުންނަނީ ވަރަށް ބޮޑު 5000 މީހުންގެ އާބާދީއެއްގެ ހުންނަ ރަށެއްގަ ވެސް މި ހުންނަނީ އެންމެ ޑޮކްޓަރެއް، އެންމެ ނަރުހެއް. މީ އަޅުމެންގެ ސިއްހީ ނިޒާމްގެ ފެންވަރުތޯއޭ؟ ގިނަ ރަށްރަށުގަ އަޅުމެންނަށް ހަމަ ފާހަގަ ކުރެވުނީ އެންމެ ނަރުހަކާ އެންމެ ޑޮކްޓަރަކާ. ދެން އަޅުމެންނަށް މި ލޯކަލް ކައުންސިލް އިންތިހާބުގަ އަނެއް މި ވަރަށް ވަރުދައްކާފަ މި ރައީސް އިބްރާހިމް ސޯލިހު އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސާ އެމްޑީޕީގެ ގިނަ ބޭފުޅުން ބޭއްވި ހަމަ މި މީޑިއާއިން ދުރަށް ދައްކާ ގޮތަށް އެ ބޭފުޅުންގެ ބައްދަލުވުންތައް އަތޮޅު ކައުންސިލްތަކާ، ކައުންސިލްތަކާ. އެ ބައްދަލުވުންތަކުގަ ފާހަގަކޮށްލެވޭނެ، އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ފާހަގަކޮށްލެވުނު އެ ބައްދަލުވުންތައް ބަލަމުން ދިޔައިރުގަ ގާތްގަނޑަކަށް ހަމަ މި ވަރަށް ގިނަ ކައުންސިލްތަކުން ފާހަގަކުރެވި އެންމެ ބޮޑު ކަންބޮޑުވުންތަކެއް ތެރޭގަ އެބަހުރި ޑޮކްޓަރުންނާ ނަރުހުންގެ ތާށިކަން. އެންމެ ނަރުހެކޭ، އެންމެ ޑޮކްޓަރެކޭ، އެމްބިއުލާންސެއް ނެތޭ. އެހެންވީމަ އެއީ މި މިހާރު މި ދައްކަނީ މި ދިޔަ އޭޕްރީލް މަހެއްގެ ވާހަކަ. އޭގެ ފަހުން ކިތައް މަސް މިހާރު ކައުންސިލްތަކުން އާ ކައުންސިލްތަކެއް ގޮސް ހަމަޖެހިއްޖެ. އަދިވެސް ހަމަ އެތަންތަން އެހުރީ އެހުރި ގޮތަށޭ. ހަމަ މިހާ ދުވަސް ވެގެން ދާއިރުގަ އެކަންތައްތައް ބައްލަވާނެ ކަމަށް ވިދާޅުވެފަ އެކަންތައްތައް މިހާތަނަށް ނުބެއްލެވި އޮތުން މީ ރައީސަކަށް މިވަގުތު ހުންނެވި ބޭފުޅާގެ ވެސް އަދި މިނިސްޓަރަކަށް ހުންނެވި ބޭފުޅާގެ ވެސް ޒިންމާއެއް ނޫންތޯ؟ އީދަ މިނިސްޓަރަކަށް ހުންނެވި ބޭފުޅާ އެ ބޭފުޅާގެ ޒިންމާ އަދާ ނުކުރައްވަނީ އެހެން ނޫނިއްޔާ. މިސާލަކަށް ރައީސަށް އެކަމުގަ އެދެވޭނީ އެ މިނިސްޓަރެއްގެ ގާތުގަ. އެހެންވެއްޖިއްޔާ މިނިސްޓަރަކު އެކަންތައް ކުރަން އެބަ ޖެހޭ. ދެން ވަޒީރަކު އަނެއް ޒިންމާ އަނެއް އަދާ ނުކުރެވޭ ކަމަށް ގަބޫލު ކުރެވެންޏާ މަޖިލީހަށް ގެންދަން ޖެހޭނެ، މަޖިލީހުން ޖަވާބުދާރީ ކުރުވަން ޖެހޭނެ. މިހާރު އަބަދުވެސް މަޖިލީހަށް ގެންދާތަން މި ފެންނަނީ ޝޭހް އިމްރާން ގެންދާތަން ހެލްތު މިނިސްޓަރ ވަރަށް މަދުން ކަންނޭނގެ މިނިސްޓަރ ވެސް ގެންދެވި، ހެލްތު މިނިސްޓަރ ވެސް ގެންދެވި. ދެއްތޯ؟ އެ އެމްބިއުލާންސްގެ ވާހަކަ ވެސް ހަމަ އެ ދޭތެރެން ދައްކަވާފަ. އެކަން އެހެން އަދި ކުރިއެއްކަމަކު ހައްލެއް ނާންނަންޏާ މީގަ ކުރިއެރުމެއް ނެތްތާ. މަޖިލީހަށް ދޭއިރު ދެދަޅަ ގެންދިޔަސް އެކަމަށް ހައްލެއް ނާންނަންޏާ އެ ހައްލެއް ނާންނަ ކަމުގަ ވާނަމަ ފިޔަވަޅު އެޅޭނެ ގޮތެއްވެސް ނޯވޭ. މިސާލަކަށް އަނެއް ތިނަދޫ މައްސަލާގަ ސަސްޕެންޑް ކޮށްފަ، އައްޑޫ މައްސަލާގަ ސަސްޕެންޑް ކޮށްފަ ހުރި ޑޮކްޓަރުންގެ އޭގަވެސް އަޅުމެންނަކަށް މިހާތަނަކަށް އަނެއްކާ ދެން ކިހިނެއްތޯ، ކޮންކަހަލަ ފިޔަވަޅެއްތޯ މިހާ ކިހާ އަވަސް މިނެއްގަތޯ އެބަ ކުރިއަށް ދޭތޯ އެ ހުރިހާ އެއްޗެއް ނޭނގެ ދެއްތޯ؟ މިހާރު މި އަނެއް ވެރިކަމުގެ ތިން އަހަރު މިއޮތީ ނިމިފަ ދެއްތޯ؟ ދެން ބާކީ އޮތީ. ބާކީ މިއޮތް ދުވަސްތަކުގެ ތެރޭގަ ސިއްހީ ނިޒާމުގެ ހާލަތު އޮންނާނީ ކޮން ގޮތަކަށް ކަމެއް ނޭނގެ ކަންނޭނގެ އަންދާޒާ ވެސް ކުރެވޭކަން. މިހާ ކަންތައްތައް ދޯހަޅިކޮށް ދާކަމަށް ވަންޏާ. ދެން ހަމަ ފާހަގަކުރާ ގޮތަށް ކޮންމެ ރަށެއްގަ މިސާލަކަށް ބުނާނަމަ ހަމަ ތި ފާހަގަކުރި ގޮތަށް އެއް ޑޮކްޓަރު ނޫނީ އެއް ނަރުސް ނަމަކަށް ކަންނޭނގެ އެގޮތަކަށް ޑޮކްޓަރުން ވެސް ފޮނުވާފަ ތިބެން. ދެން ޑޮކްޓަރު ކަމުގެ ލިޔުން ސަނަދު އޮތީތީވެ ގިނަ ފަހަރު މި ހުންނަ މީހާ، އާންމު ވަރަށް ކުދިކުދި ބަލިތަކުގެ މީހުން މިދަނީ. މިސާލަކަށް ހަމަ މީހަކަށް ކަމެއް ދަމެއް ބޮޑުވެއްޖާ މިސާލަކަށް ދެން، މާބަނޑު އަންހެނަކު ވެސް ގޮއްސިއްޔާމު އިތުރު ޓެސްޓުތަކެއް ނެތޭ ހެދޭކަށް ދާށޭ އަތޮޅު ހޮސްޕިޓަލަށް. މި ހާލެއްގަ ކަންނޭނގެ ގިނަ ފަހަރު ހުންނަނީ ވެސް ކަންތައްތައް. ދެން، ބައެއް ރަށުގަ ތި ފާހަގަކުރާ ގޮތަށް ހަމަ އެންމެ ނަރުހެއް ނޫނިއްޔާމު ދެ ނަރުހުން ތިބެއްޖިއްޔާމު ކޮންމެސް އެކަކު ބަލިވެ އަނެކަކު ރަށުން ބޭރު، ޑޮކްޓަރު މިގަޑި ޑިއުޓީއަކު ނޫޅޭ، ވަކި ގަޑިއަކަށް މަރުކަޒު ހުޅުވަނީ. އެކަހަލަގެ އަޑުތަކެއް ވެސް އެބަހުރި ކަންނޭނގެ ބައެއް ދިމަދިމާލުން އިވިފަ ވެސް. އާދެ، މި އެކަލަ ސީ އެމްބިއުލާންސް ނައިސްގެން އަންހެން މީހަކު މަރުވި މައްސަލާގައި އެރަށުގަ އެ ފާހަގަކުރި އެންމެ ޑޮކްޓަރެކޭ އެވަގުތު ހިދުމަތް ދެއްވަން ހުރި. އެންމެ މީހަކު ހުރި. ދެން ވާގޮތަކީ އަނެއް ސީ އެމްބިއުލެންސަށް ގުޅައިގެން އެ ނާދެ އެންމެ ފަހުން ގޮސް މުޒާހަރާ ކުރަން ޖެހުނު. މުޒާހަރާކޮށްގެން ފުލުހުން އައި ވަރަށް އަވަހަށް. ފުލުހުން އައިއިރު ވެސް އެމްބިއުލެންސް ނާދެ. ފުލުހުން އަންނާން ބާރަށް ހަޅެއްލަވާ އަޑުގަދަ ކުރާކަމަށް ވަނީ. އެބޭފުޅާ ބޭނުންވާނީ އެ އަޑުމަޑު ކުރެވޭތޯ. މިހާރު ހަމަ އޮންނަ އުސޫލަކީ އެ ކަމަކާ ގުޅިގެން ހިތްހަމަ ނުޖެހުމެއް ރައްޔިތުންގެ އޮވޭ އެ ވާހަކަތައް އަޑުއެހުމުގެ ބަދަލުގަ އަވަހަށް ބަލާނީ އެތަނުން އެބަޔަކު ފޮނުވާލެވޭތޯ. އެކަމަކު އެއްފަހަރު ވެސް މި އެކަމަކާ، އެކަމެއްގެ އިންޗާޖުގަ ހުންނަ މީހަކަސް އަޑުއަހާކަށް ބޭނުން ކީއްވެގެންތޯ އަޑުގަދަ މި ކުރަނީ، ކީއްވެގެންތޯ މީހުން އައިސް އެއްވެގެން އެ ވާހަކަ މި ދައްކަނީ. ކަމެއް ވީމަ ކަންނޭނގެ ދޯ އެ ކުދި ކުދި ރަށްރަށުގަ މިކަހަލަ މުޒާހަރާތަކުގެ ވާހަކަ ދެއްކޭނީ. ނޫނީ އެމީހުންނަށް ކޮން ކަމެއް އުސޫލެއްގެ ގޮތުން ހިތްހަމަޖެހިގެން އުޅެވޭނެއްނު. އެމީހާ ވެސް މަރު ދެއްތޯ؟ އާދެ، އެމީހާ ވެސް ހަމަ މަރުވި. ދެން މީ ހަމަ ނޭވާ ހޮޅިއަށް އެޅިފައި ގަޑިއެއްގަ މި ސީ އެމްބިއުލާންސް ގެންނަން އާދޭސް ކޮށްކޮށް އޮއްވަ ނިމިގެން ދިޔައީ ދެއްތޯ؟ ދެން އެގޮތަށް ކިތަންމެ މަރެއް އަޅުމެންގެ ތެރޭގަ އަދި އަޅުމެންނަށް ނޭނގި ވެސް ހުންނާނެ ކޮވިޑްގެ ތެރޭގަ ވެސް ހަމަ އެގޮތަށް މަރުވެފަ. އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވެނީ އެގޮތަށް ކޮވިޑްގެ ތެރޭގަ ދެން ގާތްގަނޑަކަށް މި ކޮވިޑް ފެސިލިޓީގަ ފަރުވާ ދެމުން ދަނިކޮށް ވެސް އެތައް މަރެއް މިހާރު އަޅުގަނޑުމެންނަށް އެނގޭ މަރުތަކެއް ނޫންތޯ؟ އެނގޭ މަރުތައް އަޅުމެން މި ވާހަކަ ދައްކަނީ. އިހުމާލުން ގޮއްސަ ހުރި ކަންތައްތައް ދެއްތޯ؟ އެހެންވީމަ އެއީ ހަމަ މި ސިއްހީ ދާއިރާގެ ތެރޭގަ ވެގެންވާނެ ކަންތައްތަކެއް ނޫން ހަމަ. ހަގީގަތުގައި ހަމަ އިހުމާލުން ގޮއްސަ ހުރި ކަންތައްތަކެއް. ދެން އަޅުމެން މި ވާހަކަ މި ދައްކަނީކީ ވަކި ތަނަކަށް މިސާލަކަށް އެތަނެއްގެ ފޯލްޓް ދައްކައިގެން އެތަނަކަށް ބްލޭމް ކުރުމަށްޓަކާކަށް ނޫން. އަޅުމެން މުޅި ސިއްހީ ދާއިރާއަށް މި ބްލޭމް ކުރަނީ. އަޅުމެންނަކަށް މިހާތަނަށް އައިއިރުގަ ވެރިކަމުގެ ތިން ދައުރު މިހާރު މި ހަމަވަނީ. އެހެން ނަމަވެސް އަނެއް މި ވައުދުވެގެން އައި މި ނިޒާމެއްގެ ތެރެއިން ވެސް އެއީ ލާމަރުކަޒު ކުރުމުގެ ނިޒާމުގެ ތެރެއިން ވެސް މި ސިއްހީ ދާއިރާ އެންމެ ފުރިހަމައަށް ހިނގި ތަނެއް އަޅުމެންނަކަށް ނުފެނުނޭ. އެންމެ ބޮޑު ލާމަރުކަޒު ކުރުމުގެ ދާއިރާގެ ތެރެއިން ވެސް އެންމެ ބޮޑު ބައެއް ހިއްސާކުރާ އެއްބައެއްގެ ގޮތުގަ ސަރުކާރުން ފާހަގަކުރި އެއްބައެއް އެ ސިއްހީ ދާއިރާ. ލާމަރުކަޒު ނުވޭ ނޫންތޯ؟ އަސްލުގަ މި ހަގީގަތުގަ ލާމަރުކަޒު ކޮށްފަ އޮންނަ ނަމަ ސިއްހީ ދާއިރާ މިއަށްވުރެ ރަނގަޅުވާނެ. މިސާލަކަށް ސެންޓްރަލައިޒްކޮށް މި ސީދާ މި މިނިސްޓްރީން އަނެއް މި ކަންކަން ކުރަން މިހެން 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 ހަދަން ބުނެ ވާގޮތަކީ އެތާނގަ ތިބޭ ބަޔަކު ކުރާނެ މިކޮޅުން ބުނާ ގޮތަކަށް. އެކަމް މި މިސާލަކަށް ބުނަންޏާ އައްޑޫ އަތޮޅުގަ އެމީހުންގެ މި ހެލްތު ބޯޑެއް ނޫނީ މި ކޯޕަރޭޓިވް ސޮސައިޓީއެއް ހަދާފަ އެ ބޯޑުގެ ދަށުން މިސާލަކަށް މި އަނެއް އެތާނގެ ހޮސްޕިޓަލުގެ ކަންތައްތައް ގެންދާ ނަމަ އެމީހުންނަށް އެނގޭނެ، ގާތުން އެނގޭނެ، މި ސްޓޮކުން މަދުވީ ކޮން އިންޖެކްޝަންތަކެއްތޯ، ކޮން ބޭހެއްތޯ، މިކަން ކުރާނީ ކިހިނެއްތޯ، އެމްބިއުލާންސް ގެންނާނީ ކިހިނެއްތޯ. އެގޮތަށް މިސާލަކަށް ހަގީގީ މާނައިގަ ލާމަރުކަޒީ ކޮށްފަ އިންނަ ނަމަ މިއަށްވުރެ ވަރަށް ބޮޑުތަން ރަނގަޅުވާނެ. އެކަމް ވާގޮތަކީ މުޅި ރާއްޖޭގެ އުތުރުން ދެކުނަށް މި 19 އަތޮޅު ބަލަހައްޓަން މި ޖެހެނީ ހަމަ އެންމެ މި ތަނަކުން. އެތަނުން ދެން މި މިސާލަކަށް ގިނަ ފަހަރަށް އިންޖެކްޝަން ވެސް ވާގޮތަކީ ހަމަ އިންޖެކްޝަން ހުސްވެގެން ވެސް މީހުން މަރު އެބަވޭ. މި އެ ގަޑީގަ ލިބެން ޖެހޭ އިންޖެކްޝަން. އެހެންވީމަ ވާގޮތަކީ ސްޓޮކްތަކާ އެއްޗެހި ވެސް ހަމަ ރަނގަޅަށް ނުބެލެހެއްޓޭކަން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދެން ފާހަގަކޮށްލަން ޖެހޭ އަޅުމެން މި ވާހަކަ ދެއްކިޔަސް ހަމަ ބައެއް އަތޮޅުތަކުގެ ބައެއް ހޮސްޕިޓަލްތައް މިސާލަކަށް ހދ. ކުޅުދުއްފުށި ރީޖަނަލް ހޮސްޕިޓަލް އަދި މި އައްޑޫ އިކުޓޯރިއަލް ހޮސްޕިޓަލް އޭގެ އިތުރުން މި ގަން ރީޖަނަލް ހޮސްޕިޓަލް އެބައޮތް މިހާރު ހެލްތް މިނިސްޓްރީގެ ދަށުން ވަކިކޮށްގެން ވަކި ބޯޑެއްގެ ގޮތުގަ ކުރިއަށް ގެންދަނީ ދެއްތޯ. ދެން އޭރުން އަނެއް ހަމަ ހެލްތް މިނިސްޓްރީން ބަލަން ޖެހޭނީ ކަންކަން ކުރޭތޯ އެންމެ ރަނގަޅަށް. ދެން އަނެއް އިދާރީ ކަންތައްތަކާ ދެން ތިބުނާ ގޮތަށް ލާމަރުކަޒު ކުރެވިގެން ހަގީގީ މާނާގެ ހަގީގީ މާނާގެ ކަން ނުކުރެވެނީ ދެއްތޯ. މިސާލަކަށް އައްޑޫ އިކުޓޯރިއަލް ހޮސްޕިޓަލުން ވެސް ހަމަ އެދިޔައީތާ މި ނަންބޯޑެއް އަދި އެޅުވުމަކީ އޭގެ މިސާލަކަށް ބުނަންޏާ މަސްތުވާތަކެތި ބޭނުންކުރާ ކުދިންނަށް އެ ހުންނަނީ މި ހަމަ ބައެއް ރަށްރަށުގަ އެބަހުރި ހަމަ ނަންބޯޑު އަޅުވާލާފަ ކުރީގެ ބާ އިމާރާތެއް މަރާމާތު ކޮށްލާފަ މީހުން ވައްދާފަ. ބައެއް ތަންތަނަށް މިސާލަކަށް މި ތިން ކުދިން ނުދޭ. 2 ލައްކަ، 3 ލައްކަ ރުފިޔާ އެބަ ހަރަދުކުރޭ މަހެއްގެ މައްޗަށް. ކޮބާހޭ ބޭނުމަކީ؟ މިސާލަކަށް އެންމެ ތިން ކުދިން ވެސް، ހަތަރު ކުދިން ވެސް ނުދާ ތަނަކަށް. އޭގެ ބަދަލުގަ ލަންކާ ނޫނީ އިންޑިއާ މި ސަރަހައްދުގެ އެންމެ ރަނގަޅު ތަނަކުން ވެސް ހަމަ މި އަނެއް ހިދުމަތް ލިބޭނެ. މިސާލަކަށް މިދެންނެވި އަނެއް ޑްރަގް އަނެއް ރިކަވަރ ކުރަން ބޭނުންވާ ކުދިންނަށް. އެހެން އެކަހަލަ ހަމައެކަނި މި ނަންބޯޑެއް އަޅުވައިގެން އެކަން ހައްލު ކުރުމެއް ނޫންތާއޭ މީގެ ބޭނުމަކީ. މީގެ ހަގީގީ މާނާގެ އެ އަންނަން އެބަޖެހޭ ދެއްތޯ. ލާމަރުކަޒީ ކުރަންޏާ ވެސް މިހާރު މި އަނެއް މި ސަރުކާރަކީ އެންމެ ބޮޑަށް އެ ވާހަކަ ދެއްކި ސަރުކާރު ދެއްތޯ. މީ ތިންވަނަ އަހަރު މި ނިމެނީ. އެކަމް ކޮބައިތޯ އެ ކުރިއެރުމަކީ؟ ދެން އަނެއްކާ ކިހާ ފަސޭހަވާނެ ދެއްތޯ؟ އަނެއް ލާމަރުކަޒު ކޮށްގެން މިގޮތަށް ހިންގާ ކަމުގަ ވާނަމަ ހަމައެކަނި ހެލްތު މިނިސްޓްރީން ކޮށްލަން މިޖެހޭ ކަމަކީ މޮނިޓަރ ކުރުމޭ. ދެން އެހެން ތަންތަނަށް ބޯޑު ބަހައިގެން މި އޭގެ ތެރެއިން ކުރެވިގެން މި ދާއިރުގަ ކިހާ ފަސޭހަވާނެތޯ؟ މިސާލަކަށް މި ފާހަގަކުރަނީ ހެލްތު މިނިސްޓްރީއަކީ އެންމެ ބާރުބޮޑު އެއް މިނިސްޓްރީ، އެންމެ ގިނަ މަސައްކަތްތައް އޮތް މިނިސްޓްރީ. ހަމަ އެ ތަންތަނުގެ ދަށުން ބާރުތަކެއް ވެސް ވަކިކޮށްގެން، އެ ތަންތަނުގެ ދަށުން ވަކި ކަންތައްތަކެއް ވަކިކޮށްގެން ބައިބަޔަށް ބަހާލީމަ ފަސޭހަ. އަޅުމެން މިސާލަކަށް އަޅުމެން ކުރާ ކަންތައްތަކުގެ އަޅުން އަމިއްލައަށް އެއްކަމެއް ހުރިހާ ކަމެއް ކުރަން އުޅޭ ކަމުގަ ވާނަމަ މައްސަލަތަކާ އަދި ކަންބޮޑުވުންތަކާ އަދި މި ގޮސް އަނެއް އުނދަގޫ ކަންތައްތަކެއް ހުންނާނެ ދެއްތޯ؟ ހަމަ އޭގެ ދަށުން ރަނގަޅު ޕްލޭނެއް އެބައޮތޭ. އެހެންނަމަވެސް އަނެއް ޔޫޝާ ތި ފާހަގަކުރާ ގޮތަކަށް އެ ތަންފީޒް ރަނގަޅަށް ކުރެވޭތޯ ބަލާނެ މީހަކު ވެސް ނޫނީ އަދި ނުވެސް ކުރެވެނީ އެ ނަތީޖާއެއްގެ ގޮތުން. ދެން އަޅުމެން މިރޭގެ ޕްރޮގްރާމްގަ ދެން މައިގަނޑު ގޮތެއްގަ މި ބަލާލީ ހަމަ ސިއްހީ ނިޒާމަށް. ދެން މި ނިޒާމުގެ ވާހަކަ ދައްކާ ކަމުގަ ވާނަމަ އަޅުމެން މިރޭގެ ޕްރޮގްރާމްގެ ހަމަ ގިނަ ވަގުތުތަކެއް ދާނީ މިކަހަލަ ޝަކުވާތަކެއްގަ. އެހެންނަމަވެސް މިރޭގެ ޕްރޮގްރާމްގަ ދެން މިހާ ވަގުތުވެސް ނެތުމާއެކު ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. އަންނަ ހަފްތާގަވެސް ސަލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. ދެން މިރޭގެ ޕްރޮގްރާމް އަޅުގަނޑު ނިންމާލާނީ އަޅުމެންގެ މި ދެކެވުނު މައުޟޫޢާ ބެހޭ ގޮތުން މި މައިގަނޑު ގޮތެއްގަ މި ދެކެވުނު ވާހަކަތަކާ ގުޅޭ ގޮތުން ތައްޔާރުކޮށްފަވާ ރިޕޯޓަކަށް ބަލާލުމަށްފަހު. އެންމެ 5 މިނެޓުން އަންނާނެ ކަމަށް ބުނި އެމްބިއުލާންސް ނާންނާނެ ކަމަކަށް ދަރިފުޅު އުރާލައިގެން ހުރި ހަމީދު އުމަރުގެ ހިތަކަށް ނާރާ. އެކަމު ގާފުދާލު ތިނަދޫގަ އޭނާގެ އެންމެ 3 މަހުގެ ތުއްތު ދަރިފުޅު މި ދުނިޔެއާ ވަކިވީ އެމްބިއުލާންސް އައުން ލަސްވުމާ ފަރުވާ ދިނުމުގަ ފަރުވާ ކުޑަވުމުގެ ސަބަބުން. އައްޑޫ ސިޓީގެ ތުއްތު ކުއްޖަކުވެސް ވަނީ މިފަދައިން އެހެން ހާދިސާގަ މިދިޔަ ހަފްތާގަ ދުނިޔެ ދޫކޮށްފަ. މި ދެ މަރުގަ ވެސް އޮތީ އިހުމާލު. ތިނަދޫގަ ހިނގި މަރުގެ ހާދިސާގަ ތުއްތު ކުއްޖާ ކޮވިޑް ފެސިލިޓީއަށް ގެންގޮސް 60 ގަޑިއިރު ވީއިރުވެސް ފަރުވާ ލިބޭނެ އިންތިޒާމެއް ހަމަޖެހިފައެއް ނުވޭ. އޭގެ އިތުރުން ކުއްޖާ އެ ފެސިލިޓީއަށް ގެންދަން އެމްބިއުލާންސަށް ފޮނުވުމަށްވެސް 2 ގަޑިއިރު ހޭދަވި. މަރުވީ އެއްވެސް ފަރުވާއެއް ނުލިބި. އާއިލާގެ ފަރާތުން އެތަކެއް އާދޭސްތަކެއް ކުރަމުން ދިޔައިރުވެސް، 3 މަހުގެ ދަރިފުޅު ދުނިޔެއާ އަލްވަދާއު ކީ ހޮސްޕިޓަލުން އެއްވެސް އެހީތެރިކަމެއް ނުލިބި. މިއީ ސިއްހީ ދާއިރާގެ ކަންކަމުގަ ފަރުވާ ކުޑަކުރެވިފަވާ މިންވަރު. މި މައްސަލާގަ ޑޮކްޓަރު ވަނީ ސަސްޕެންޑްކޮށްފަ. މަޖިލީހުގެ ކޮމިޓީއަށް މައްސަލަ ވަނީ ހުށަހަޅާފަ. އެކަމަކު މިއީ މިފަދަ އެތަކެއް މައްސަލަތައް ހިނގަމުން ދާއިރު މައްސަލަތަކުގެ ޖުމްލަ ހައްލެއްބާ؟ ސިއްހީ ދާއިރާގެ މައްސަލަތައް ދުވަހެއް ދުވަހަކަށް އަންނަނީ އިތުރުވަމުން. ބަރޯގަ ބަލިމީހުން އުފުލާ ވާހަކަ، ގޯނި ގަނޑުގަ މީހުން ހޮސްޕިޓަލަށް ގެންދާ ވާހަކަ، ސިއްހީ މަރުކަޒުތަކުގެ ފުރާޅު ފޫވެއްޓޭ ވާހަކަ، ކަންކަން ހިނގަމުން އަންނަނީ މިހެން. ހާއްސަކޮށް އަތޮޅުތެރޭގެ ކަންކަން ހުރީ މިހެން. ނޫން މާފަރު ހެލްތް ސެންޓަރުގެ ހާލަތު ގޯސްވެ، ބައެއް އޮންލައިން ނޫސްތަކާ ސޯޝަލް މީޑިއާގަ ފޮޓޯތަކާ ވީޑިއޯތައް މިހާރު ވަނީ ދައުރުވާން ފަށާފަ. އެރަށު ހެލްތް ސެންޓަރުގެ ފުރާޅުގަ ޓިނެއް ނެތް. ބާވެ ފޫވެއްޓިގެން ގޮސް ސީލިން ވެސް ވަނީ ވެއްޓިފަ. އެހެންވެ މިހާރު ބަލިމީހުން ބަލަނީ އެ މަރުކަޒުގެ އޮފީހެއްގަ. މާފަރު ހެލްތް ސެންޓަރުގެ ހާލަތާ ގުޅޭގޮތުން ސީއެންއެމްއަށް މައުލޫމާތުދެއްވަމުން މެނޭޖަރު ސައިފުއްލޯ ވިދާޅުވީ، މާފަރު ހެލްތް ސެންޓަރާމެދު އަތޮޅު ހޮސްޕިޓަލުން ވެސް ވަރަށް ބޮޑަށް އިހުމާލުވެފަވާކަމަށާ، މިކަމުގެ ޒިންމާ ކަމާ ގުޅުންހުރި ހުރިހާ ފަރާތަކުން ވެސް ނަގަން ޖެހޭ ކަމަށް. އެމްބިއުލާންސް ލަސްވުމުގެ މައްސަލައަކީ މިހާރު އާއްމު ވާހަކައެއް. މިއަހަރު ކުރީކޮޅު ދުނިޔެއާ ވަކިވެގެންދިޔަ އުމުރުން 10 އަހަރުގެ މިޝްކާ މުހައްމަދުގެ މަރާއެކު އަޑުއިވިގެންދިޔަ ހެލްތް މިނިސްޓްރީގެ އިހުމާލު އޮތްކަމަށް ހެލްތް މިނިސްޓަރ އިއުތިރާފްވި އަޑު. އެ މައްސަލަ ތަޙްޤީޤު ކުރެއްވުމަށްފަހު، އެހެން ނަމަވެސް އެއަށްފަހުވެސް އެކަމާ ގުޅޭގޮތުން ފިޔަވަޅެއް އަޅާފަވާކަމެއް އެނގިފައެއް ނުވޭ. ވޭތުވެދިޔަ ހަފްތާގަ މަރުގެ މައްސަލަތައް ތަކްރާރުވިއިރުވެސް އެ މައްސަލަ ފިޔަވަޅު އެޅި މީހަކު ހުރިކަމެއް ނޭނގެ. ރާ ދުވާފަރު އުމުރުން 52 އަހަރުގެ ފާތުމަތު މޫސާ ހާލު ދެރަވެ، އެމްބިއުލާންސަށް ބޭނުންވި ހިނދު އެމްބިއުލާންސް އައުން ލަސްވިކަމަށް ޤަބޫލުކުރައްވާކަމަށް ދުވާފަރު ކައުންސިލާ މަރުވި މީހާގެ އާއިލާއިން ބުނީ އޮގަސްޓް މަހުގެ 5 ވަނަ ދުވަހު. ސީ އެމްބިއުލާންސް ނައިސްގެން ރަށުގަ މުޒާހަރާކޮށް، ފުލުހުން އެރަށަށް ދިޔައިރުވެސް ސީ އެމްބިއުލާންސަށް ދެވުނު ކަމަކަށް ނުވި. މިޝްކާގެ މަރާ ގުޅިގެން އެމްބިއުލާންސްތަކެއް ގެންނަން ސަރުކާރުން މަސައްކަތް ފެށި. ޖޫން މަހުގެ ނިޔަލަށް އެމްބިއުލާންސްތައް ގެންނާނެކަމަށް ހެލްތް މިނިސްޓަރު ވިދާޅުވި. މިނިސްޓަރ ނަސީމް މިހެން ވިދާޅުވީ، 17 މާޗްގަ ރައްޔިތުންގެ މަޖިލީހުގަ އެމްބިއުލާންސް ލިބޭނެ ދުވަހަކާ ގުޅޭގޮތުން މަކުނުދޫ ދާއިރާގެ މެމްބަރު ރާއީ ކުރެއްވި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން. އެމްބިއުލާންސް ނުލިބުމުގެ މައްސަލާގަ ސިއްހީ މަރުކަޒު ބަންދުކޮށްފަ ވެސް އެބަހުރި. ދެން ބުނި އެމްބިއުލާންސް ނުފޮނުވާ ކަމަށް ބުނެ ހާދާ ނޭވާދޫ ކައުންސިލް ބަންދުކުރީ މިދިޔަ އަހަރުގެ ސެޕްޓެމްބަރު 28ގަ. މިނިސްޓަރ ނަސީމް ޖޫން މަހުގެ ކުރިން އެމްބިއުލާންސްތައް ލިބޭނޭ ލިބޭނޭ ވިދާޅުވަން ހުއްޓާ، ދެން ފެނުނީ އޭގެ 4 މަސް ފަހަނައަޅާ ގޮސް، މިދިޔަ ހަފްތާގެ ތެރޭގަ ހާދާލު މަކުނުދޫއިން އުމުރުން ދުވަސްވީ މީހެއްގެ ހާލު ދެރަވެގެން ހެލްތް ސެންޓަރަށް ބަރޯއެއްގަ ގެންދިޔަ މަންޒަރު. މި ވާހަކަތައް ގަދަވެ، ފާޑުކިޔުންތައް އަމާޒުވަން އަނެއްކާވެސް ފެށުމުން ދާދި މިދާކަށް ދުވަހަކު ހެލްތު މިނިސްޓްރީން ދެން ބުނީ އެމްބިއުލާންސްތައް ލިބިއްޖެ ކަމަށާ، މިހާރު ކުރަމުންދަނީ އިދާރީ މަސައްކަތް ކަމަށް. އަދި ތިން ދުވަހެއްގެ ތެރޭގަ އެ މަސައްކަތް ނިމި، އެމްބިއުލާންސްތައް ރަށްރަށަށް ފޮނުވާލެވޭނެ ކަމަށް ހެލްތުން ބުނި. އެނގޭ ކަމަކީ، އިންތިޒާމްވެގެން ސިއްހީ ދާއިރާގެ ކަންކަން ރަނގަޅުވެގެން ދާތަން ނުފެންނަކަން. ރައީސް އިބްރާހިމް ސޯލިހުގެ ވެރިކަމުގެ ނިގޫކޮޅަށް މިއޮތީ އެޅިފަ. އެހެންނަމަވެސް، ކޮންމެ އިސްވެރިޔަކުވެސް ވިދާޅުވާ އަޑު އިވެނީ ކޮށްދޭނެ ވާހަކަ، ރަނގަޅު ކުރާނެ ވާހަކަ. މި ދައްކަނީ ވެރިކަމުގެ ތިން އަހަރު ނިމެން ކައިރިވެފަވާއިރު، ސިއްހީ ޚިދުމަތަށް އައިސްފަވާ ނޭދެވޭ ބަދަލުތަކުގެ ވާހަކަ. އެމްބިއުލާންސްތައް ދުއްވަނީ ބާރަވެލި ސްޕީޑުގަ. ކަނޑެއް އެއްގަމެއް ކިޔާނެ ކަމެއް ނެތް. ފެންނަން ހުރި ހަޤީޤަތަކީ، އެ ދުވެލީގެ ސަބަބުން މަރުތަކެއް ތަކުރާރުވަމުންދާކަން. ހެލްތު މިނިސްޓްރީއާ ފުލުހުން ގުޅިގެން ރާއްޖޭގަ ނެޝަނަލް އެމްބިއުލާންސް ސާވިސް ހިދުމަތް ފަށާފަނީ 2020 ވަނަ އަހަރުގެ އޮގަސްޓު މަހުގެ 27 ވަނަ ދުވަހު އުއްމީދުތަކެއް ދެމުން. ފުރަތަމަ ބޭނުންކުރީ ކޮވިޑަށް ހާއްސަކޮށްގެން. ހެލްތު މިނިސްޓްރީން އޭރު ބުނީ އެ ޚިދުމަތާއެކު ކުއްލި ހާލަތުގަ އެހީތެރިކަން ފޯރުކޮށްދިނުން އަވަސް ވެގެންދާނެ ކަމަށް. އަދި ކޯލް ސެންޓަރަށް ގުޅާ ހިސާބުން ފެށިގެން ބަލިމީހާ ހޮސްޕިޓަލަށް ގެންދެވެންދެން ހިދުމަތްދޭ ފަރާތަކުން މަސައްކަތް ކުރިއަށް ގެންދާނެ ކަމަށް ވެސް ހެލްތު މިނިސްޓްރީން ބުނި. މިކަން ފެށުމަށް ވަރަށް ތައްޔާރުވެސްވި. ތަމްރީން ޕްރޮގްރާމްތަކެއްވެސް ބޭއްވި. ވިލިމާލޭ ޕޮލިސް ސްޓޭޝަންގަ ކުރިއަށްގެންދިޔަ ތަމްރީން ޕްރޮގްރާމްގަ މައުލޫމާތު ފޯރުކޮށްދިނީ މޯލްޑިވްސް ރެޑް ކްރެސެންޓާ، މޯލްޑިވްސް ޕޮލިސް ސާވިސް އަދި މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްގެ އިންސްޓްރަކްޓަރުން. އޭގެ އިތުރުން އެ ސެޝަންތަކުގެ ތެރޭގަ ބަލިމީހުންނާ މުއާމަލާތު ކުރާނެ ރަނގަޅު ގޮތްތައް ބުނެދިނުމާ، ކުއްލި ހާލަތުގަ އަމަލުކުރާނެ އުސޫލުތަކާ، އެފަދަ ހާލަތުގަ އަންނަ ކޯލްތަކަށް ވީ އެންމެ އަވަހަކަށް ޖަވާބުދާރީ ވާނެ ގޮތްތަކާ ބެހޭގޮތުން ވެސް މައުލޫމާތު ދީފަވޭ. މާނަޔަކީ އެމްބިއުލާންސްތައް އޮޕަރޭޓް ކުރުމުގެ ކަންކަމާ ސަރުކާރުން ކުރިމަތިލީ ވަރަށް ތައްޔާރުވެގެންނޭ. ވަކި ޚިދުމަތެއްގެ ގޮތަށް އެ މަސައްކަތް ވަކިކޮށް ހޭދަތަކެއް ވެސް ކޮށް، ތަމްރީންތަކެއް ވެސް ދީގެންނޭ. އެކަމަކު އޭގެ ނަތީޖާ ފެންނަނީ ދެރަވަރުކޮށް. މިހުރިހާ ކަމެއް މިހެން ހުރިއިރު، ނާއިބް ރައީސް ވެސް ވިދާޅުވަނީ، އަތޮޅު ތެރޭގަ ކުރަން ހުރި ކަންކަމުގެ ތެރެއިން އެންމެ އިސްކަން ދެއްވަނީ ސިއްހީ ކަންކަން ވަރުގަދަ ކުރެއްވުމަށް ކަމަށް. އިހަކަށް ދުވަހަކު ފުވައްމުލަކުގަ ވިދާޅުވީ، އަތޮޅާ ރަށުގަ ތިބެގެން ފެންވަރު ރަނގަޅަށް ޚިދުމަތްތައް ފަސޭހަކަމާއެކު ހޯދާ ދެއްވުމަކީ މުޅި ސަރުކާރަށް ކުރެވޭ އެންމެ މުހިއްމު މަސައްކަތް ކަމަށް. ސިއްހީ ކަންކަމަކީ ސަރުކާރަށް ކިތަންމެ މުހިއްމު ކަމަކަށް ވިޔަސް، ފެންނަނީ ސިއްހީ ނިޒާމް ފަހަތު ފަޔަށް ބުރަވެފަވާ މަންޒަރު، ބަލިމީހާ އުފުލުމުގަ. ސިއްހީ ނިޒާމްގެ ތެރެއިން ކަންކަން ހިންގުމުގަ، އެފަދަ މައްސަލަތައް ތަހްގީގު ކުރުމުގަ، ތަހްގީގަށްފަހު ފިޔަވަޅު އެޅުމުގަ، އެމްބިއުލާންސް ގެނައުމުގަ، އެ ފޯރުކޮށްދިނުމުގަ.